ฮัลโหลสวัสดีครับสวัสดีครับโอเคยังไม่ได้ดูแป๊บหนึ่งนะครับเดี๋ยวขอดู writing task 2ก่อนแล้วกันนะฮะเป็นไงบ้างเขียนดีขึ้นไหมหรือว่าไม่แน่ใจแต่ผมพยายามแบบว่าให้มันคล้ายๆเบาหวานแล้วก็ทำให้เร็วขึ้นด้วยโอเคดีมาก alright ใช้เวลากี่นาทีครับเนี่ยกลับมาเป็นประมาณ40 okay in some cultures so for your writing text too right in some cultures children are often told that they can achieve anything if they try hard enoughSo what are the advantages and disadvantages of giving children this message? Mm-hmm. So for this question, right? So what you have to identify from the question is that you need to give a reason for advantages and disadvantages. Okay, so it means that you are body paragraph one, you are going to discuss about this, advantages, and the next following paragraph would be disadvantages. Is that right? Okay, good. So the majority of students generally believe that effort is the key to success due to their parent teaching, while others argue that the message about hard working is the path of successis the path of success may provide some unpredictable negative impact. Yep, I think so. It's a little bit confusing. Yep, such as wasting their time. But there is no thesis statement here, is that right? So you need to add for more. I'm going to say, or I'm going to give an explanation, or even in this essay. จริงๆน่าจะต้องมีเขาเรียกอะไรเครื่องหมายเหมือนเครื่องหมายคำพูด about hard working is a path of success หมายถึงว่า message all right hard working is a path of success over here okay let's say you can notice from this okay let's say why others argue that the message about hard working is so is here is a main verb right verb to beSo it means that you have to plus with now or even, anything related to now. The path of success may provide. So this one is would be like, if you mentioned just only is that right? So we are going to talk about is here. And then is main verb. So for one sentence should be only one.Main verb, is that right? So it means that if you add may provide, it means that you need to make this sentence to be relative clause instead of main verb, would like that or even which is things like that. Okay. สมมติผมเปลี่ยนเป็นแบบthe message that แล้วก็เป็นเครื่องหมายคำพูดอะไรแล้วก็มาเป็นปิดตรง success. Okay. แป๊บหนึ่งนะครับสักครู่ใจเย็นๆโอเคถ้าเกิดว่า let's say ว่าพี่ขออนุญาตอ่ะเรายังดูโอเคเอางี้ดีกว่าเดี๋ยว take action ให้ดูนะครับก็คือประมาณว่าสมมติเราพูดถึงขอฟอนต์ใหญ่ๆดีกว่า let's say all right introduction ถูกไหมฮะThe majority, okay, I would say that the first sentence is quite good. The majority of the children generally believe that effort is a key to success due to their parent teaching. So it's not that strong for if you are mentioned about their parent. Okay, let's say parent teaching here. So you just mention like their what? Their hard working or their...let's say their education or their parent recommendation or their own perspective. It's okay. Or even things like this. Okay. All right. What?
เพราะว่าผมสื่ออาจจะสื่อผิดจริงๆคือพยายามจะเขียนว่าหมายถึงจากคำสอนของเหมือนแบบจากคำสอนของพ่อแม่อาจจะเป็น follow หรือเปล่าได้ parents teaching ก็ได้ success จากคำสอนของพ่อนี่ก็ต้องแบบเป็นคือหมายถึงว่าคำว่า due to อาจจะเข้าใจว่ามันแบบเนื่องจากก็ผมอาจจะแบบว่าผมจะพูดเหมือนประมาณว่าเหมือนเป็น effort is a key to success หมายถึงแบบว่าพ่อแม่เขาสอนมาอย่างนี้อะไรเขาสอนมาอย่างนี้ถูกไหมฮะคือหมายถึงพ่อแม่ชอบสอนเด็กอะไรแบบอย่างนี้ดีมากโอเคทีนี้พี่สอน structure เพิ่มอีกนิดนึงก็คือถ้าเกิดว่าเราใช้ wire ตัวนี้มันจะต้องเป็นอย่างนี้ SV by SV ถูกไหมฮะ let's say ว่าเอาใหม่นะพี่ขออนุญาตเขียนใหม่เป็นเอาตัวประโยคที่เราเขียนให้มันเห็นว่าแบบเฮ้ยมันต้องไปยังไงลองดูนะ the majority of children จะช้านิดนึงนะเพราะวันนี้ต้องไปให้ถึง7ละนะ generally ใจเย็นๆครับผมเดี๋ยวต้องทำให้ได้ด้วยนะ generally believe อันนี้ถือว่าเป็นสิ่งที่จริงๆวันนี้โชว์สำรองประกาศแล้วจริงเหรอตื่นเต้นเลยใช่ไหมว่าจะประกาศไปแล้วฮะก็ติดแต่ว่าอันดับมันก็ไม่ดีแต่ว่าก็ยังติดอยู่ติดใช่ไหมครับติดครับแต่ว่าก็สาขาก็อัพทูตามนั้นเลยก็อาจจะต้องยื่นรอบสองอย่างที่คิดไว้นั่นแหละแต่ว่าก็มีความกดดันว่าเหมือนแบบอีกนิดเดียวอะไรอย่างงี้เฮ้ยได้อยู่แล้วอือฮึถ่าย L7 นี่คลิกเกมได้เลยโอ้โหคลิกเกมทันทีเพราะว่าอันนี้ติดอันดับไปในจุฬาได้สบายเลยจริงๆว่าอันนี้ติดอันสำรองอันดับที่32จาก35ก็คือยังอยู่ในลิสต์รอบแรกอะไรอย่างเงี้ยแต่ว่าคณะผมมันก็อาจจะต้องใช้คะแนนสูงนึงแต่ IELTS 0.5 นี่คือ 1% ก็คือแบบอาจจะขึ้นไปประมาณ40อันดับได้หมายถึงว่าถ้าเกิดว่าเดี๋ยวเราคุยก่อนก็คือหมายถึงว่าถ้า 7.0 ปุ๊บเนี่ยก็คือติดชัวร์ถ้า 6.5 ต้องลุ้นอีกไหมครับหรือว่า 6.5 น่าจะต้องลุ้นอยู่ว่าจะได้คือ 6.5 คือติดวิทย์วะแน่ๆอยู่แล้วแต่ว่าติดอยู่แล้วแต่ว่าไปติดไอ้สาขาไปติดสาขาตรงสาขาตัวซึ่งเรามายเรื่องสาขาถูกไหมหมายถึงว่าเราอาจจะไม่โอเคถ้าได้สาขานั้นใช่แต่ผมก็แบบกังวลเอ๊ะหรือว่าถ้าสมมติว่าได้สาขาอื่นสาขาอีกสาขานึงก็ไม่ได้คือไม่ได้แย่ซะทีเดียวก็แบบ aerospace ก็แต่ว่าก็สําหรับพี่มองว่าถ้ามันเป็นวิทย์วะจุฬาสาขาอะไรก็ได้เพราะน่าจะเรียนรวมกันเพียงแต่ว่าแบบแยกอีกทีตาม major ที่แบบ P3 P4 หรือว่าช่วงหมายถึงว่า go for training อีกทีนึงพอละเปลี่ยนถูกมั้ยฮะเพราะจริงๆแล้วเนี่ยพี่ว่า aerospace นี่ดีมั้ยโอ้ดีจบไปก็ไม่ได้ไปเป็น aerospace นะแต่ส่วนใหญ่จะเป็นแบบ project manager project engineer เพราะว่า aerospace ปีนี้คะแนนต่ำเพราะว่าคนอาจจะรู้ aerospace ที่เกษตรก็ดังเนี่ยใช่มั้ยถ้าตัดจากจุฬาจริงถูกมั้ยฮะจริงๆแล้ว inter เนี่ยถ้าเป็น recommendation จากพี่เนี่ยพี่คิดว่าติด major อะไรไปก่อนก็ได้ถ้าจะเรียนที่จุฬานะครับถ้าจะเรียนแบบ ISA ที่จุฬาเนี่ยเพราะว่าตอนนี้คือมันมีหลายเมเจอร์ด้วยก่อนหน้านี้มีแค่2เมเจอร์เองเพราะฉะนั้นเนี่ยอยู่ก็เลือกเป็นก่อนก็ได้ Aerospace นี่จะคล้ายๆกับ Civil Engineer อยู่โอเคป่ะคล้ายๆ Civil ไม่ได้คล้ายๆ Mechanical Civil คือโยธาถูกไหม Civil คือพวกทำ project สร้างก็จะคล้ายๆ Mechanical อ๋อทำไมมันกลายไปเป็นอย่างจริงๆ Aero มันไม่ใช่เป็นแบบว่าเกี่ยวกับพวกอากาศยานประเภทเครื่องบินและโดรนเดินๆอะไรเงี้ยก็ใช่แต่ว่ามันก็let's say ว่า career path ของlet's say ว่าสมมติเราจบ major aero แล้วกับพี่มีคนนึงที่จบ Aero มานะครับก็ทำงานเป็น design engineering ก่อนคือมันก็ต้อง step by step ครับทุก way let's say ว่า career path ทุกอย่างมันสมมติเราไม่มี you have no inexperience it means that you have no experience rightเพราะฉะนั้นอยู่ต้องไปเริ่มจากอะไรก่อนก็ได้แต่เพียงว่าคนที่จบพวกนี้เนี่ยมันจะ critical thinking จะเยอะเพราะว่าหนึ่งก็คือเรียนเป็นภาษาอังกฤษต้องได้อยู่แล้วแล้วก็สองก็คือเป็นแนวแบบ
ือวิทยามันจะเรียนคิดเยอะถูกไหมคิดเยอะไหมไม่รู้เหมือนกันเป็นแนวแบบใช้ความคิดคิดหน้าคิดหลังอะไรอย่างเงี้ยฟีลนั้นมากกว่าเพราะฉะนั้นเนี่ยสมมุติว่าส่วนใหญ่เนี่ยคนที่จบวิทยาจะ end up ด้วยการทำ business นะถ้าไม่ได้อยู่สาย engineering อย่างเดียวlet's say ว่าสมมุติว่าอยู่จบสมมุติว่าอยู่จบวิศวะไปใช่มั้ยอันนี้คือจากประสบการณ์ที่พี่ดูเนี่ยส่วนใหญ่ก็ไปทำงานต้องจบมาทำงานตามสายก่อนเช่นเข้าปตท.เข้าบริษัทที่เป็นอินเตอร์นู่นนี่นั่นไปอะไรอย่างเงี้ยทีนี้พอเราเก็บเกี่ยว experience ไปมันก็จะเป็นแนว manager ละเพราะว่าส่วนใหญ่เนี่ยคนก็จะไปสมมุติทำงานไป5ปีปุ๊บก็จะไปเป็นเปลี่ยนเป็นสายแบบproject manager คือเช่นแบบสร้างตึกหนึ่งอยู่ต้องคุมทั้งหมดอะไรอย่างเงี้ยฟีลนั้นเก็ทป่ะใช่อันนี้คือ career path มันจะประมาณนั้นถ้ายังยึดสายวิศวะนะอันนี้แต่ทั้งเรื่องนั้นเนี่ยมันก็เป็นแต่ละสายทีนึงเช่นถ้าเกิดว่าเป็น electricity มันก็อีกเวย์นึงถูกไหมฮะถ้าเป็นพี่ไม่แน่ใจนะครับว่าสายแต่ละสายแต่ว่าถ้ามองตาม career path มันไปไกลอยู่ละในส่วนของวิศวะนะครับแต่ว่าส่วนใหญ่ถ้าเด็กเก่งๆหมายถึงว่าคนที่คือจุฬาเนี่ยมันจะเป็นแนวแบบเด็กที่แบบต้องการเป็นผู้นำเข้าไปอยู่ในนั้นเยอะนึกภาพไหมฮะเพราะฉะนั้น มันก็เลยทำให้คนเขาแบบว่าออกมาทำlet's say ว่าออกมาทำ business เพราะว่าเขาได้ gain experience something โดยนี้นั่นแล้วแต่ทั้งนี้ทั้งนั้นก็ขึ้นอยู่กับเราครับเพราะฉะนั้นเนี่ยสมมติว่าอยู่ติดเข้าไปใน ASE ไม่ว่าจะเรียน major อะไรพี่ว่ามันก็เท่ากันหมดนะตอนนี้พี่หนูว่าเทรนดิ้งของสมัยนี้แล้วกัน let's say ว่ามันต้องเล่นกับคอมใช่ป่ะเพราะฉะนั้นสายคอมมันก็จะแบบพีคสุดใช่แบบคอมมูที่อยู่เมนชั่นหมายถึงว่าไอ้ก็คิดว่าน่าจะเป็นเทรนดิ้งที่คนอยากเพราะว่าคนก็จะแบบว่าพยายามเรียนตามที่มาร์เก็ตเขาต้องการด้วยนะฮะแต่พี่มองว่าปีนี้จริงปกติแอโร่ก็จะไม่ค่อยเหลือหรอกมันเหลือมาถึงสำรองนี่แปลว่าคนแบบคนไม่สนหมายถึงว่าคนไม่เลือกเรียนอย่างนี้หรอถูกไหมไงใช่คนไม่เลือกเรียนในปีนี้ด้วยเพราะปีที่แล้วหมดแล้วแอโร่ไม่ถ้าเป็นงานสายอากาศยานเนี่ยเดี๋ยวหมดโควิดไปมันก็บูมมาใหม่แล้วนะมันจะ fluctuate นะครับคือด้วยความที่แบบตอนนี้ก็ต้อง stuck ในเรื่องโควิดอ่ะ let's say ว่าสัก2ปีเขาเรียกว่า popularity ของ error ก็จะ drop ลง for sure อยู่แล้วนะฮะภายในปี2ปี let's say ว่า2021กับ2022แต่พอหลังจากนั้นปุ๊บมันจะกลับมาเป็นเหมือนเดิมปุ๊บมันพลิกขึ้นมาใหม่คะแนนก็คือขึ้นเป็นอันดับ1ทันทีอยู่โง่ได้อ่านสื่อป่ะเพราะฉะนั้นเก็บไปก่อนนะครับเอาให้ถ้าเป็นพี่จะคิดว่าติดไว้ก่อนแล้วค่อยมานั่ง handle กับจริงๆแล้วเราควรจะเลือกเรียนในสิ่งที่เราชอบใช่แต่ว่าบางครั้งเราไม่สามารถทำทุกอย่างตามที่เราชอบได้หมดอยู่เข้าใจอย่างเช่นการเตรียมสอบ IELTS บางครั้งก็ไม่ได้อยากทำแต่มันจำเป็นต้องทำอยู่เข้าใจตรงนี้ป่ะเพราะฉะนั้นเนี่ยlet's say ว่าติดไปก่อนดีกว่าหมายถึงว่าให้ติดสักคือยูมีโอกาสติดในสายของนาโนกับแอโรอยู่แล้วใช่ไหมฮะ Is that right สมมุติ let's say ว่า worst case ว่า IELTS 6.5 สมมุติ worst case นะเพราะว่าตอนนี้พี่ลุ้นอยู่ว่าเป็น2เลขนี้คือ 6.5 กับ7แต่อยากให้ได้7ใช่ถ้าเกิดว่า 6.5 ติดไหมครับต้องถามอย่างงี้ติดครับติดแต่เป็นไม่ใช่communication ที่เรา expect ถูกไหมฮะอาจจะเป็นไปได้ก็อาจจะไม่ได้คุ้มครับโอเคแต่ถ้าเกิดว่าสมมุตินะถ้าเกิดว่า congratulation ว่า IELTS band 7.0 เลยอ่ะเป็นไงก็คือติดเลยก็จะติดว่าก็น่าจะที่เราอยากได้เลยถูกไหมก็คิดว่าจะดันด้วยเลยโอเคแต่ you mentioned ว่ามันเข้าไปก่อนไม่ใช่แล้วค่อยเลือกหรือว่ามันให้เลือกเลยจริงๆมันเลือกไปก่อนแต่ว่าเข้าไปต้องทำเกรดถ้าอยากจะเปลี่ยนต้องเกรดดีถึงจะมีโอกาสได้เปลี่ยนหมายถึงว่าเลือกก่อนติดถูกไหมครับให้ let's say ว่าสมมติพี่ก็จะเข้าคอมมูพี่ก็เลือกคอมมูไปถูกไหมหมายถึงว่าตัวนั้นไปแล้วก็ค่อยมานั่งสมมติเฮ้ยรู้สึกว่าแบบ it's not that my way ก็คือเปลี่ยนไปได้แต่ว่านั่นหมายว่า GPA ดีก็ต้องดีต้องมีก็ต้องดี GPA มันจะใกล้กันหมดครับอินเตอร์ในจุฬาก็ lock freeze let's say ว่า 3.0 กันหมดทุกคน3.0 ถึง 3.5 แหละเกรดเท่าๆกันหมด
าจจะมีเกียรตินิยมอันดับ1ที่แบบ6 7 8บ้าง 3.6 3.7 บ้างแต่ว่าคะแนนมันไม่คะแนนมันเกาะกันนะครับส่วนใหญ่ถ้าเข้าไปในจุฬาได้เนี่ยคลัสเตอร์ของนิสิตจะเป็นเท่าๆกันคือจะเก่งแบบในระดับเทียร์เดียวกันเก็ทป่ะเพราะฉะนั้นไม่น่ามีปัญหาเรื่องเกรดครับเท่าที่รู้นะประมาณนี้ถามได้ครับถ้ามีปัญหาแต่คงไม่ได้ straight forward ตามที่อยู่เพราะมันคนละสายกันนะพี่ก็ไม่ทราบเหมือนกันว่าจะยังไงบ้างครับประมาณนี้อ่ะกลับมาที่ Brighton นะ expect ยิ่งกว่าเดิมตายแล้วไม่อย่าไป worry คือ writing เราไม่ได้ต้องใช้เยอะหรอกพี่ว่าก็เขียนตามที่เราเคยเขียนเนี่ยหมายถึงว่าพอเราติดเข้าไปแล้วเนี่ยไม่จำเป็นต้อง worry เรื่องlet's say ว่าตอนที่เราเรียน IELTS เนี่ยมันจะเหนื่อยนิดนึงแต่ไม่เป็นไรนะคือเอาให้มัน keep track ไปให้เสร็จแล้วมันก็จะจบเพราะว่าสุดท้ายแล้วเนี่ยพอเรา writing เนี่ยในสายที่อยู่จะเรียนเนี่ยมันจะเป็น business let's say ว่ามันจะต้องเขียนอะไรที่มัน straightforwardไม่จำเป็นนั่งสร้างคำศัพท์อะไรมากมายขนาดนั้นเพราะไม่ได้จบออกไปเป็นนักเขียนเข้าใจใช่ไหมฮะแต่เพียงแต่ว่าถ้า expect band 7เนี่ยก็ต้องแบบต้องอดทนกับการรู้ศัพท์หรือว่าทำเขียนบ่อยแล้วก็ let's say ว่า structure อะไรอย่างเงี้ยก็ต้องไปพอสมควรโอเค let's say ว่าสมมุตินะโอเค let's say I'm going to change your sentence here the majority of students generally believeOkay, that effort is a key component to success with great perseverance. It means that effort, right? Perseverance means sacrifice, things like that, by following what the agent say. So if you can say like this, would go for a 7 band, okay? And then, so you need to full stop after teaching. And you can start with while or whereas, okay? Whereas.Whereas กับ wire นี่คือเหมือนกันครับใช้อะไรก็ได้ใช่แต่ wire เนี่ยต้องระวังเพราะส่วนใหญ่มันอยู่กลางประโยคเปิดประโยคก็ได้แต่เพียงแต่ว่าถ้าเกิดว่าเราใช้ whereas มันก็จะดีกว่า let's say ว่า whereas some argue หรือว่าอยู่เปลี่ยนเป็น let's say ว่า opponent นะครับ that อะไรดีThe important message. Let's say what the important message of okay, being hard work. Okay, is also essential. Let's say what essential asset.Okay. Asset. It means qualification to lead to ladder. Let's say ladder success. Okay. ได้ไหม Later success. Opponent ไม่เป็นไรก็คือเลือกมาก็ได้นะครับ Argue or oppose ก็ได้ Opponent no, it's not opponent. Oppose. Let's say open verb ใช่ไหมOkay, while some argue or oppose that the important message of being hard work is also an essential asset to lead to success, job. Okay, ไหมฮะทีนี้อยู่ต้องเปลี่ยนใหม่อีกรอบหนึ่งก็คือเพราะมันจะมี may provide some unpredictable negative effects such as wasting that time. Let's say ว่าจริงๆแล้วตัวนี้ก็คือพอสำหรับparaphrasing โจทย์ละนะครับแต่เพียงแต่ว่าตัวนี้อาจต้องเป็นว่า in thisLet's say what in this essay, okay? เพราะว่าเขาให้พูดทั้ง advantages แล้วก็ disadvantages นะครับ In this essay, let's say, in order to clarify between these advantage, right?And spelling ผิดนะครับ and disadvantage นะครับ okay in order to alert okay it I will okay I will let's say extensively elaborate
Elaborate means explain for both sides. Uh-huh. With reason as follow. Okay. So this is your thesis statement here. All right. So the first one, you can talk about general overview by paraphrasing the questions, right? And the second one, supporting that you paraphrase from the earlier sentence, and you need to write your thesis statement here. So if you can beat the sentence like this, it would be go for, it would go for, let's say 7.5, I guess. ยากไหมไม่ยากนะครับไม่ยากไม่ยากแต่พี่ก็สอบได้ 7.5 นะหมายถึงว่าไอ้ writing เพราะฉะนั้นไม่ต้องไม่คือหมายถึงว่าก็กลัวหนักเลยนี่อะไรนะอะไรนะกลัวหนักเลยนี่พี่สอบไม่ 7.5 หรอหมายถึงว่า writing 7.5 ครับแต่ว่า overall แบน8นะหมายถึงก็ได้ประมาณlet's say ว่าlistening 8.5 reading 8 speaking 8แล้วก็ writing 7.5 เพราะฉะนั้น writing มันยากมากไม่ต้องอะไรมากแต่ว่าเราก็เรียนไปก่อนนะเพราะมันเป็นสิ่งที่ เป็นสิ่งที่อยู่เลือกไม่ได้นะครับมึงต้องไปสอบอยู่ดีโอเค something like that so เพราะฉะนั้น part นี้เนี่ยถือว่าโอเคละแต่ว่าเป็นพี่รู้สึกว่าการควบคุม sentence เรายังพอได้แต่ว่าเราอาจจะยังไม่คุ้นกับการเขียนลักษณะนี้มันก็เลยทำให้แบบยังไม่ใบยังไม่ perfect เท่าไหร่ในส่วนนี้นะฮะไม่เป็นไรก็โอเค I'm going to check your body paragraph one right? okay so many parents would say that it is important to give self confidence to their children by telling them to try hard for their goal wow surprise good topic sentence อันนี้ผ่านเลยนะฮะแบนเจ็ดได้อยู่แล้ว sentence นี้นะ in particular ต้องมีคอมมานะครับ in particular it means like particularly หรือว่า especially นะครับ some parents have to encourage who have to yeah some parents have to some parents is fine so have to ได้นะครับ have to encourage จำเป็น must encourage ก็ได้นะครับถ้าเราต้องการ strong meaning okay the children yep the children just because มันออโต้ชินใช้ plural ไปก่อนนะครับถ้าไม่ได้ specify fix let's say ว่า you จะใช้เป็น singular ก็ต่อเมื่อตัวนั้นเป็น proper verb หมายความว่าต้องเป็น noun specific เท่านั้นนะครับแต่ว่าถ้าเป็น common พูดกลางๆทั่วไปให้นับเป็น plural form ให้หมดก่อนอันนี้เป็น trick นะฮะ okay good so however it is clear that the positive impact of this message provide a brief to bravery, right? It should, because you need now here, bravery, B-R-A-V-E-R-Y, right? Bravery to their dream, right? To their, or to the children dream, post office, ask that, ให้มันเคลียร์นะครับไม่งั้นเขางงว่าแบบ hey, you put อะไรอยู่อะไรอย่างเงี้ยนะครับคือการควบคุมความ flow ของ sentence เราต้องนึกถึง reference ตลอดเวลาเช่น sentence ที่แล้วกับ sentence ที่สองต้องสัมพันธ์กันตลอดเวลาอันนี้คือเป็นเรื่องของการวัด logic นะฮะโอเคไม่เป็นไรผ่านอยู่โอเค so although they may set up their goals in the high point I don't think it could be proper but here ขอเปลี่ยนได้ไหมเป็นlet's say ว่า set up their ultimate goal in a variety ofLet's say ultimate goal ก่อนนะ ultimate goals in a variety of expectations them as by นะครับเพราะว่ามันจะเคลียร์กว่าหมายถึงว่า set goal ในหลากหลาย expectation it just makes them believe that their effort them as per refer them there ถูกไหม there หลายคน right พวกนี้เนี่ยมันจะสำคัญมากกับแบรนด์จีเพราะว่าอยู่ต้อง controlGrammar free หมายความว่า1 spelling i e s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  everything พวกนี้ต้องควบคุมให้ได้ให้หมดนะครับ2ก็คือในเรื่องของ structure เขียนให้เคลียร์โอเคเพราะถ้าเกิดว่า you เขียนให้ straightforward โดยการใช้ complex structure เนี่ยมันจะได้แบรนด์7
นะฮะโอเค will bring them to positive direction is good okay good for this sentence for example working hard to become a doctor working hard to become a doctor even day no คราวนี้ขอเปลี่ยนไปนิดนึงสมมุติเราเปิดเป็น working hard แสดงว่าเราจับ working hard เป็น noun right so it means that you need to follow by verb working hard in order to become a doctor is require hard work or is require lots of sacrifices numerous sacrifices หรือว่า dedication คำศัพท์พวกนี้นะฮะ sacrifice หรือ dedication แปลว่าความทุ่มเทพยายาม attempt ได้หมดเลยนะฮะใช้ word choice เยอะๆนะ even Jay can finally reach that point it is not going to waste their timeEven Jack can finally, but even thing นะครับ so that they can eventually reach their dreams. Okay, it's not that point. Their dreams. Just because become a doctor, it might be a dream for some people. Okay, ต้องเช็คเรื่อง meaning ตลอดเวลานะครับ Okay, and then it's not going to waste their time. Good. แต่ปรับในเรื่องของvocab ที่อยู่ใน sentenceพอได้ละไปตาม direction แล้วนะครับก็คือมันจะติดตรง grammar กับ vocab ตลอดในช่วงของการฝึก writing เป็นกันทุกคนนะครับไม่ต้องไป worry นะฮะหมายถึงว่ามันจะยากหน่อยนึงเราก็ต้องแบบมีการแบบควบคุมนิดนึงนะฮะเพราะฉะนั้นพอเรา timing เนี่ย10นาทีต้อง recheck โอเคไหม let's say ว่าอยู่เขียนให้เต็มที่ได้แค่ประมาณครึ่งชั่วโมงแล้วก็เหลืออีกครึ่งไม่ใช่ครึ่งชั่วโมงอีก10นาทีสำหรับ task 2เนี่ยต้อง recheckเพื่อให้แบบ prevent grammar freeze กับ let's say like your structure so okay I'm going to check for a second paragraph however expert would debate about the consequences of this message that this key message cannot be used in some cases right ก็คือใช้ไม่ได้ some dreams do not allow someone to achieve and it is going to waste their time and energy it is going to waste their time and energy ก็ได้นะครับแต่ว่าต้องเช็คอีกนิดนึงว่า waste their time and energy for what มันจะมี question for what หมายความว่าเป็นการ clarify ว่าเสียเวลากับอะไรนะฮะโอเค moreover some cases are a waste of time and also come with considerable drawbacks good อันนี้ดีนะครับผ่านนะครับติ๊กถูกไว้โอเคแล้วก็ to illustrate มันคือมันต้องเช็คทีละ sentence ผมต้องอย่างที่พี่บอกก็คือว่ามันต้องเช็คทุก sentence เลยถ้าเป็น IELTS tutor ที่เช็ค writing เนี่ยมันต้องเช็คทุก sentence ครับแล้วก็เช็คอันดับแรกพอเราเช็คหนึ่งเช็คทุก sentence เพื่อดูว่า grammar เราเป็นยังไงบ้าง structure สองเช็คทั้ง paragraph เพื่อดูว่า meaning ไปด้วยกันหรือเปล่าคือมันจะมีสองสเต็ปนะฮะตอนนี้ที่พี่กำลังทำเนี่ยคือเช็คทุก sentence ให้เสร็จก่อนโอเคไหมแล้วก็ดู overall page อีกทีหนึ่ง alright okay good so to illustrate are the lessons often dream to be a famous person such as a singer or actorBut there are beauty factors that they vary due to an individual. ถ้ามองตาม structure เรารู้สึกว่ามันจะยากแต่ว่า meaning มันไม่ไปเช่นสมมติบอกว่า illustrate adolescent กลุ่ม teenagers เป็น day เพราะฉะนั้นใช้พวกนี้เนี่ย but ตัวนี้ต้องเป็น day ทันทีเพราะ refer ถึง sentence earlier ทันไหมครับหมายถึงว่า you พยายามไม่ใช้ there is there are นะเพราะมันเป็น weak sentenceLet's say ว่า there is there are มันแปลว่ามีส้มอยู่5ลูกเลยเนี่ยมันเป็นเบสิกเพราะฉะนั้นเนี่ย compelling sentence คือทุกคำต้อง strong นะครับหมายความว่าตัวนี้ใช้ reference ใช้ pronoun reference ไปเลยก็เป็นแบบ they might have other factors that determine they will become to be successful person น่าจะใช้พวกนี้น่าจะดีกว่านะครับโอเคเพราะฉะนั้นเนี่ยlet's say well, but there are beauty factors it means that หมายถึงว่าเขาต้องหน้าตาดีที่จะเป็นดาราใช่มั้ย meaning ประมาณนั้นป่ะใช่ let's say ว่า
พราะฉะนั้นพี่ recommend ให้เปลี่ยนอย่างนี้ adolescents often dream to be a famous person for example or such any good แล้วนะครับมันจะดีละ a singer or actor but they have to prepare for their outlook or even external experience apparence sorry it's not experience okay right outlooks external apparence external apparence right okay to reach their dreams นะครับทำไมต้อง prepare เพื่อที่จะทำสักอย่างเนี่ยให้คิดอย่างนี้ตลอดเวลานะครับ question why กับ how ใน writing สำคัญมากอันนี้พี่ recommend ให้เราทุกครั้งที่ก่อนเขียนเนี่ยให้นึกอย่างนี้ตลอดเวลาเพราะมันจะเป็นการควบคุม sentence ได้นะฮะและสุดท้ายของ paragraph เนี่ยบอกว่า it is undeniable that this kind of career cannot be achieved by using only effort and hard work อันนี้ดีมากนะครับ but still need a special charismaLet's say ว่า need ไม่ต้องใช้เป็น a special charisma เป็น special charisma พูดกลางๆไปตัด a ถึง article ถึงเพราะเราพูดถึง day ถูกไหมหมายถึงว่าพูดถึง people let's say ว่า people right depending on an individual personality sentence สุดท้ายดีมากแต่ recommend ให้บอกว่าตัด undeniable ถึงพูดเป็น sentence ที่แบบเราจะพูดไปเลยเช่นบอกว่า some kind of career ไปเลยเป็น subject get ไหมฮะเพราะถ้าเกิดว่าอยู่ใช้ undeniable มันจะมี I think คือคำว่าพวก undeniable นี่พี่อยากให้แบบตัดไปก่อนเพราะว่ามันจะ fix band 6ถ้ามันมีพวกนี้ปุ๊บ examiner จะให้6เองเดียว จะไม่ไปไหนก็คือ6เองเดียวเพราะว่าเขารู้สึกว่ามันเป็น pattern การจำอันนี้พี่อ่านบล็อกมานะพี่ก็เลยต้องพูดเป็นลักษณะนี้เพราะพี่ก็เคยใช้พวกนี้เพราะพี่รู้สึกว่ามันยากดีแต่ว่าพอเรามันยากแล้วมันไปไม่ไปถึง7เราก็หยุดก่อนนะฮะวันนั้นฟรีนี้ alright สุดท้าย to summarize my parents are likely to teach to teach their own children about the main key let's say ว่า key components เติม components ไปด้วย mainly key components ก็ได้จะได้เป็นการบอกเป็น word order นะครับ of successis to try hard and work hard ตัวนี้ความหมายเดียวกันนะครับ try จริงด้วยเพราะว่า try hard คือพยายาม try hard คือ work hard work hard ก็พยายามอยู่ต้องใช้คำศัพท์ที่มันยากกว่านี้ try hard กับ work hard fix band เหมือนกันตัวนี้ let's say ว่า try hard คำที่มันเป็น academic เช่น perseverance เข้าใจไหมฮะ attempt พยายามถูกไหมฮะหรือว่าtake effort พวกนี้แทนในภาพไหมฮะเพราะฉะนั้นเนี่ยปรับให้มันขึ้นเจ็ดให้หมดนะครับ in my opinion although this message provides some serious issue but there are lots of benefits that cannot be denied อันนี้ยัง fix pattern อยู่ let's say ว่าตัด in my opinion on ก่อนนะครับแล้วก็ขึ้นเป็น although ไปเลยนะฮะ although this message provide some serious issue. Serious issue เนี่ยตัวนี้มันจะเป็น misleading meaning นิดหนึ่ง Let's say ว่าอยู่กำลังจะบอกว่า message นี้เนี่ยมันอาจจะไม่ได้ตรงใจหรือว่าไม่ได้เป็นความจริงเสมอไปถูกไหมประมาณนั้นป่ะจะประมาณว่ามันอาจจะ provide some issue ที่เราแบบไม่ได้นึกถึงอะไรคืออย่างนี้คือสมมติพี่อ่านสมมตินะครับพี่อ่านตรงนี้เนี่ยสิ่งที่พี่เข้าใจและทุกคนที่เข้าใจน่าจะเป็นมาว่าถึงแม้ว่าลองแปลก่อนถึงแม้ว่าเมสเซจนี้เนี่ยให้ serious issue คือสมมุติว่าเราบอกว่า serious issue เนี่ยมันจะเป็น issue ที่รุนแรงค่อนไปในทางที่เป็น negative meaning instead of positive meaning แต่ว่าสิ่งที่อยู่จะmention เท่าที่ดูแล้วเนี่ยน่าจะเป็นแปลว่าจริงๆผมจะสื่อในทาง negative เลยครับ negative ใช่ไหมฮะก็จะเป็น seriousLet's say seriously negative issue. อากูว่า benefits มันก็มันก็มี benefits เยอะที่ใช่อาจจะขอเช็คก่อนนะครับว่าจะให้ผ่านไหม sentence นี้แป๊บหนึ่งพี่รู้สึกว่ามันเป็นเพราะว่ามันยังไม่รวบนะครับมันยังไม่ขอดู sentence ถัดไปก่อนดีกว่าผ่านก่อน therefore I firmly believe that จริงๆ deny นี่ต้องเป็น punctuation
สงสัยกดผิดแน่เลยเป็น punctuation แล้วหรือว่า full stop full stop ใช่ป่ะต้องเป็น full stop ต้องเป็น full stop นะฮะเพราะเราใช้ order ไปแล้วนะครับลืมบอกไปถ้ามี order พี่ทำไมพี่รู้สึกว่ามันไม่ได้เพราะว่า order เนี่ยแปลว่าแต่เพราะผมให้บัตรต่อเนี่ยมันจะตีกันเก็ตไหมออโดมันแปลว่าแบบข้อขัดแย้งอยู่แล้วแล้วก็พอเราอยู่ใช้แต่ต่อเนี่ยเพราะฉะนั้นเนี่ยถ้าผมเปลี่ยนเป็นบัตรเป็นก็คือคอมม่าไปเลย let's say ว่า all jail dismissals provide some seriously negative issue comma ตัดบัตรทิ้ง they are some positive implications of doing so ถ้าเปลี่ยน they are อีก there are somepositive implications of doing so หมายความว่าทำตามที่คุณพ่อคุณแม่บอกนะฮะฟิลนั้นนะครับ therefore I firmly believe let's say ว่าอันนี้มันเป็น thesis statement ไปเลยเพราะว่าหนึ่งก็คืออย่างนี้เราต้องแยกให้ได้ก่อนนะครับคือพี่เมื่อวานพี่บอกว่าให้ paraphrasing thesis statement ถูกไหมหมายความว่าอยู่ต้องเขียนยังไงก็ได้ให้ไม่เหมือนกับตัว thesis statement อันนี้คือโจทย์ยากใช่เพราะว่าหนึ่งก็คือไม่ใช้ I ไม่ควรใช้ควรใช้ I ได้ใน conclusion แต่ว่ามันต้องเขียนให้รู้สึกว่าไม่มี I แต่กำลัง mention I อยู่งงที่พี่สื่อไหมอย่างเช่นlet's say ว่าถ้าประโยคสุดท้าย I firmly believe พี่ขออนุญาตตัดก่อนนะตัดปุ๊บมันก็จะบอกว่า therefore นะฮะ the overall benefit of thisteaching still outweighed the drawback จบไม่ต้องใช้ firmly มันก็บอกว่าเราเชียร์ว่าเฮ้ย benefit มันดีกว่าใช่ไหมแล้วก็จริงๆแล้วประโยคสุดท้ายตัดทิ้งไปเลยก็ได้เพราะว่าไม่น่าเกี่ยวละ in the future we should continue to teach the children in the same way ไม่จำเป็นเพราะว่าเราบอกไปแล้วว่าเราเวทว่าเฮ้ยมัน positive มากกว่า negativeอันนี้คือหลักการเขียนที่จะให้ได้แบบมันจะยากนะฮะยากมากอย่างพี่ให้เปรียบเทียบอย่างนี้พี่เล่าสตอรี่ก่อนหน้าที่มาสอนเราก็สอนเด็ก IELTS อยู่แล้วนะก็คือประมาณว่าการเขียน writing เนี่ยมันเป็นอย่างนี้สมมุติว่าเขาให้พูดเรื่อง let's say ว่าพี่พูดอย่างนี้ดีกว่าสมมุติว่าโทรศัพท์นะง่ายๆก่อนแบบdaily life โทรศัพท์เนี่ย iPhone กับ Samsung มันก็เป็นโทรศัพท์เหมือนกันทีนี้คำถามคือคุณจะเลือกอะไรระหว่าง iPhone กับ Samsung เก็ทมั้ยฮะความหมายคือสมมุติว่าเราเชียร์ iPhone ไปอยู่ก็ต้องบอกว่า iPhone ดีอย่างนั้นดีข้อ1 5G นู่นนี่นั่นไป trending popularity branding bla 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 ไป Samsung ดีสมมุติว่าอยู่เลือก Samsung อยู่ก็ต้องเลือกไปว่า Samsungนะ Samsung สมมุติว่า Samsung design สวย Samsung popularity โน่นนี่นั่นบลาๆๆใช้งานง่ายไม่มีปัญหา security อะไรอย่างเงี้ยแล้วก็คือ support เหตุผลไปแต่ทีนี้เนี่ยคนส่วนใหญ่ที่เขียน essay เนี่ยจะบอกว่าในเมื่อมันเป็นโทรศัพท์มันก็คือใช้งานได้เหมือนกันอันนี้เราไม่เอาเก็ทป่ะเพราะฉะนั้นเนี่ยพอเรา discuss อะไรก็ตามแต่เนี่ยอยู่ต้องเชียร์ฝั่งใดฝั่งหนึ่งเท่านั้นนี่คือหลักของการเขียน budget โอเคมั้ยฮะเพราะถ้าเกิดว่าสมมติเราบอกว่าสมมตินะก็เป็นโทรศัพท์let's say ว่าสมาร์ทโฟนเหมือนกันก็ใช้งานได้เหมือนกันก็คือมันก็คือมีประโยชน์ในการใช้งานก็คือเป็นโทรศัพท์สมาร์ทโฟนจบถ้าพูดแบบนี้เนี่ยมันเป็น reason ที่ทุกคนรู้อยู่แล้วซึ่งใน essay เนี่ยพอเราเขียนประมาณแบบเชียร์ทั้งสองฝั่งอ่ะมันจะทำให้เคลมของเราอ่ะมันจะไม่ชัดมันก็เลยทำให้แบนหก only 6นะฮะเพราะว่าเขารู้สึกว่าความสามารถในการทำให้เขา convince เนี่ยมันไม่มีเพราะฉะนั้น writing เขาก็เลยไม่ให้ถึง7ด้วยซ้ำเพราะ advanced level of English คือต้อง let's say ว่าสมมุติว่าอยู่พูดภาษาอังกฤษนะอันนี้พูดถึงการพูดเนี่ยอยู่ต้องพูด debate ให้เป็นน่ะถึงจะได้7ลองนึกภาพการ debate มันต้องทำยังไงได้ให้เขาเชื่อในสิ่งที่เราเคลมถูกไหม writing ก็เหมือนกันจบแค่นั้นแหละให้เราคิดอย่างนั้นแล้วมันก็จะเป็นไปตาม direction นะครับวันนี้เดี๋ยวพี่ขอดูจริงๆแล้วพี่ impress กับตัวนี้แต่ว่าอาจจะคือมันจะใกล้ๆของเมื่อวานแหละนะครับแต่ว่าสิ่งที่เรา control อันนี้พี่ add เพิ่มในเรื่องของ idea เพราะว่าเมื่อวานเนี่ยเรามากับ idea ที่ได้แล้วแต่ว่า idea วันนี้ถามว่าดีไหมมันก็ได้อยู่แต่พี่นะว่าอาจจะต้องแบบ
ควบคุมหน่อยแล้วก็ในส่วนของ grammar นะครับก็ยังได้อยู่นะหมายถึงว่ามี complex structure แต่เพียงว่าต้องควบคุมในเรื่องของ meaning ที่สื่อสารอีกทีหนึ่งนะฮะและ vocabulary พี่รู้สึกว่าต้องเปลี่ยนมากกว่านี้เพราะว่าเราพี่รู้สึกว่ามันยังไม่ attractive ในลักษณะของแบนเจ็ดเท่าไหร่นักนะฮะเดี๋ยวพี่จะบอกรายการเอายังไงดีคือว่า vocab เนี่ยถ้า writing เนี่ยมันมาจาก reading แค่นั้นนะฮะเพราะฉะนั้นลองประเมินเวทคร่าวๆตามความรู้สึกพี่ก่อนนะที่ A พี่คิดว่า let's say ว่าตอนนี้ที่ A พี่ให้ 6.5 CC เนี่ยcoherent cohesion แต่ว่ามันจะล้อไปกับ TA ก็ต้องไปด้วยกัน vocab ถามว่าดีแต่ถ้า improve มากกว่านี้ก็น่าจะได้และ grammar เนี่ย structure อยู่ที่ band 7แล้วแต่ว่าแค่error เฉยๆเพราะฉะนั้นวันนี้ก็อยู่ที่ 6.5 ไม่เป็นไรเพราะว่ามันแล้วแต่เรื่องอีกทีหนึ่งเก็ตป่ะบางเรื่องที่เราเจอมันอาจจะเป็น favorite topic เพราะฉะนั้นอยู่เขียนได้ง่ายกว่านะครับอันนี้advantage disadvantage ครับประมาณนี้ลองดู task 1ต่อ task 1เป็น pie chart ใช่ไหม pie chart โอเคขอดูก่อนนะ main reasons for migration to and from UK 2007Okay, good. The given pie graph illustrates 6 primary reasons that people immigrated and emigrated from United Kingdom in 2007. ผ่านครับ paraphrase ได้ดีมาก Generally speaking, for both groups, a definite job proved to be the main motivator for immigration and emigration.During the given period, given time period, overall trend เดี๋ยวพี่ขอเช็คข้อมูลก่อนนะอะไรมากสุดวะเดี๋ยวนะขอเดือนสีเหลืองกับไม่ใช่สีน้ำเงินก็ไม่ใช่สีเขียวถ้าอย่างนั้นคืออะไร 30% alright for immigrants no recent state proved to be the leastchose a factor, however, for immigrants from a study. เฮ้ยถ้าอยู่เขียนได้ขนาดนี้นี่คือดีเลยนะใช่สำหรับ task 1นะเนี่ยมีการใช้ complex structure ในลักษณะของ however ที่เป็น semicolon กับ colon นะครับ okay good ไปที่ paragraph ที่2 getting a definite job has an almost identical total for both groups with 30% of immigrants choosing it. Getting a definite job, okay, good, it reverting, okay, that 29% immigrants doing the same. Likewise, but the period getting got pan and in Hong Kong, variant structure. Likewise, members.Of both groups select a company or join sports almost equally at 15% for the former and 30% for the latter. A final similarity was found in the reason of other with a 3% difference favorite emigrants.ทักหนึ่งเราเขียนได้ดีมากเลยเนาะเก่งจังนะจริงจริงอันนี้มันก็มีตัวโมเดลที่ดูเทียบไปด้วยอ๋อโอเคเพราะว่าทักหนึ่งพี่ positive มากนะครับก็คือถ้าเขียนไปแบบนี้ก็ไม่ต้องห่วงละอย่างน้อยๆก็ 6.57 ละนะฮะในส่วนของ writing on the other hand formal study proved to have huge difference as a reasonwith 26% of the immigrants coming to the United Kingdom for education, but only 4% of the British citizens leaving it. ดีครับก็คือเป็นการ comparison ข้อมูลผ่านครับแล้วก็ though less dramatic, no recent stated had a significant gap, with 3 times as many immigrants selecting
This ever immigrant, the final contrast was found in the reason of looking for a job for work with 22%. ได้ครับเพราะคิดว่าน่าจะ report ข้อมูลได้ตามที่เขา mention หมดแล้วคือเรื่อง content ผ่าน GA นี่ได้7เลยนะครับลองไล่คร่าวๆก่อน Task 1ได้ดีมาก7แน่นอนยืนพื้นนะครับเผลอๆ 7.5 นะครับcoherent cohesion ก็แบ่ง paragraph ได้ชัดเจนจาก intro นะครับ overall picture แล้วก็ detail in graph 1กับ detail in graph 2 7ด้วยซ้ำ 7.5 ยังได้ vocab ก็มีการควบคุม vocab นี้คือด้วยความที่มันเป็น graph pie chart ก็ไม่จำเป็นต้องเล่นกับ verb กับ adverb เท่าไหร่vocab พี่ว่าน่าจะ work นะพี่ให้7ให้หมดเลยแล้วกันนะฮะจะได้เป็น7ดีไหมเพราะฉะนั้น task 1ของ you ก็คือ7เฮ้ยถ้าอยู่ได้อย่างงี้let's say ว่า7กับ 6.5 มันรวมกันได้เท่าไหร่อยู่ต้องคูณ2ใน3ก่อน7คูณlet's say 1ใน3อันนี้คูณ2ใน3แล้วก็เอาก็คือเอา task 1คูณ2ไอ้ทัศน์2คูณ2แล้วก็บวก 7.5 ใช่ไหมไอ้บวก7เป็น20หาร4ไอ้หาร3ใช่ใช่ถูกต้องครับคิดแบบเด็กวิทย์วะก็ดีเหมือนกันนะฮะ good ลองหารดูแล้วมันก็จะเป็นแบน 6.6 6.6 ก็เป็น7 6.6 ก็เป็น7ครับพอเรามันตัดออกมาก็เป็น7แต่ว่ามันสำคัญตรงนี้เพราะว่ามันน้ำหนักมันเป็น2เท่าของตัวเขาไม่ได้ปัดลงมัน 6.5 นะเดี๋ยวนะ6ถ้าเป็น 6.6 ใช่ป่ะ 6.6 มันน่าจะมัน 6.6 มัน 6.67 มันน่าจะลงมา 6.5 เดี๋ยวนะต้องเป็น 6.75 ใช่ไหมครับถึงจะปัดขึ้นใช่ใช่ทั้งนี้ก็เป็น 6.5 เพราะฉะนั้น let's say ว่าณวันนี้อยู่ที่ 6.5 ไม่เป็นไรครับก็ให้ remind ไว้ว่าพอเราคำนวณคะแนนอะไรก็ตามแต่เนี่ยก็คือตัวนี้เป็น1เท่าตัวนี้เป็น2เท่าจบนั่นหมายว่า writing task 2เป็นตัวตัดแบนเก็ทป่ะถ้าอยู่ทำได้ดีในพาร์ทนี้ยังไงมันก็เวทได้อยู่แล้วเพราะอันนี้คือเป็น2เท่าไงก็คือเหมือนแบบเราเขียนไป2งานนะฮะประมาณนั้นฟีลนั้น all right good นะไม่น่ามีปัญหาก็คร่าวๆก็ fit task 2ให้มากที่สุดเพราะ task 1อยู่ไม่มีปัญหาละหมายถึงว่าไอ้คือท่านหนึ่งพี่ก็ไม่ค่อยได้เน้นเท่าไหร่นะเพราะหนึ่งก็คือในส่วนของคำศัพท์เนี่ยมันก็จะ fix pattern เช่นถ้า report graph bar chart หรือ graph ทั้งหมดเล่นกับ adverb กับ verb หรือไม่ก็ noun adjective plus noun จบแต่ถ้า report พวกเมื่อกี้เป็น pie chart ก็เขียนอย่างที่เราเขียนดีที่สุดละนะครับเขียนว่ามีการเล่นกับpercent นี่นั่นให้มัน clear แล้วก็ตัวที่สุดท้ายคือเขียน process นี่ก็คืออยู่ก็แค่เขียนเป็นลำดับนะฮะอย่างเช่นแบบ firstly เกิดอะไรขึ้น second เกิดอะไรขึ้นนะครับ third มีการเปลี่ยนแปลงอะไรเกิดขึ้นบ้างและถ้าเป็นไปได้ก็ compare ข้อมูลไปจบสำหรับ task 1ก็คือการ report graph ทั่วไปไม่มีอะไรเลยนะแต่ task 2นี้ยากบอกไว้ก่อนก็คือก็ต้องฝึกมากที่สุดแล้วกันเพราะว่า1ต้องเขียนให้ convince idea ที่เรา mention ไปให้หมดนะครับเรามานั่งฟังเสียงดีกว่าครับถ้าอย่างนั้นมั่นใจขึ้นไหม speaking ก็มั่นใจขึ้นนะฮะดีมากนะครับลองมาดูนะฮะ Okay this part to describe an interesting hobby you should say what is it do it how long you spend it how often you do it and why you like it okay My hobby is sing song. It started when I was a child. Actually, I began to do it because when I was young, my mom would ask me to sing a song in the family party, for such as a New Year party and a Christmas party. Because actually my family will have like a family party like twice at least twice a year because just like enjoy and relax and is celebrate some like festival and after that I love to sing and I sing like every day
when I have like leisure times. In my leisure time, I always sing a song and practice to play some guitar. As I said, I like it because it, I think it's make like many people happy, and I love to see them enjoy when I was singing, just that. However, as the first place I'm actually singing, is that not good? Because actually it's my first try, so it's like a little mistake, and the noise, someone told me that after I sing that is your noise is so annoying when I was trying to like sing louder and louder. So I practice like every single day since I was young. So from now, like, I think most of people like my voice actually. Okay, good. เป็นไงบ้างเฮ้ยดีขึ้นว่ะตามแทร็กเลยโอเคถ้าอย่างนั้นให้ผมประเมินให้เราประเมินตัวเองก่อนแล้วกันนะครับ alright fluency ครับผมมาเลยพี่แป๊บนึงนะครับสายเข้าอ๋อได้ครับพี่หามาครับอ๋อเหรอครับเป็นไงบ้างก็เขาโทรมาเข้ามาเตือนเรื่องให้ปริ้นใบเพื่อจะกดคอนเฟิร์มพรุ่งนี้ฮะอ๋อยังไงอ่ะตอนนี้อยู่ใน process อะไรครับอยู่ใน process คือประมาณว่าพรุ่งนี้จะเป็นวันเลือกเมเจอร์แต่ว่าเมเจอร์มันเหลือแค่2อันก็คือแอโร่กับนาโนแต่ว่าผมมาติดแบบอันดับท้ายๆก็เลยไม่คิดว่าแอโร่จะมาถึงเขาหมายถึงว่าเขาโทรหาเนื่องจากว่าเราติดชื่อสำรองใช่ไหมครับหรือว่ายังไงใช่ครับก็คือโทรหาเพราะว่าติดชื่อสำรองก็เลยแบบเขาโทรมาเตือนให้ปริ้นใบเพื่อเตรียมพร้อมจะพรุ่งนี้จะมีวิดีโอคอลเหมือนแบบว่าเราบอกเขาว่าเราเลือกอันนี้ไปเราสามารถผมได้คำตอบหรือยังเฮ้ยดีใจด้วยหมายถึงว่าอย่างน้อยก็เขาโทรหาก็แสดงว่ามีอย่างน้อยก็มีเปอร์เซ็นต์ถูกไหมที่จะไปรับหน้าใช่ไหมใช่อย่างน้อยก็เขาก็ต้องแบบรันเลขเราหมายถึงว่าอย่างน้อยก็คือใช่เขาต้องรันคะแนนก็แปลว่ารอบหน้าก็น่าจะมีสิทธิ์ถ้าเกิดเทรนยังเป็นคนยังกลัวตรงแอโร่อยู่รอบหน้าก็น่าจะเหลือแอโร่เหมือนเดิมก็คือน่าจะถึงอยู่แล้วหมายถึงว่าที่เขาโทรหาเพราะว่าให้เราไปคอนเฟิร์มว่าฉันเลือกอะไรถูกไหมฮะ is that right ตอนนี้ครับมีแค่2อันที่เลือกได้ก็คือ Arrow กับ Nano ก็คือให้เราเลือกว่าอะไรเป็น first choice second choice เขาก็จะถามพรุ่งนี้ว่าแบบถ้าสมมติว่า first choice เราเป็น Arrow so what do you think Arrow อยู่เต็มแล้วนะ what will you choose what will you choose right nowเพราะด้วยความคิดของผมว่าน่าจะเหลือแต่นาโนให้ผมเลือกนะเพราะว่าแอโร่เหลือแค่8คนเองนาโนเหลือเท่าไหร่นาโนก็น่าสนใจนะผมชอบอะไรระหว่างแอโร่กับนาโนอ่ะลองนึกสิ่งที่อยากไม่ทราบก่อนก็ได้สิ่งที่เขาจะถามนะสมมติว่าเขาสัมภาษณ์เนี่ยพี่ก็เคยสัมภาษณ์เด็กเข้ามาเรียนในมหาลัยอ๋อใช่แต่ประมาณว่าเขาจะถามว่าอันนี้เขาตัดสัมภาษณ์ออกเขาแบบ2นาทีเองค่ะให้เราเลือกกันว่าให้เราเลือกไปเลยใช่ไหมเพราะว่าวิดีโอใช่เพราะว่าเขาไม่มีสัมภาษณ์แล้วใช่ไม่มีสัมภาษณ์แล้วแล้วยูเชียร์อันไหนตัดสัมภาษณ์ทิ้งถ้าเหลือแอโร่ก็อาจจะต้องเลือกแอโร่ไปก่อนแต่ถ้าสมมตินาโนก็ผมคาดว่าน่าจะเหลือนาโนมากกว่าเพราะว่าอันดับระหว่างนาโนกับแอโร่ผมจะเอาอะไรสมมติถ้าต้องเลือกอ่ะแล้วมันมี2 choice นาโนกับแอโร่ก็น่าสนใจทั้งคู่เลยนะแต่ผมค่อนข้างกลัวนาโนว่ามันจะแบบว่ามันจะ narrow อะไรอย่างนี้นาโนก็เรียนไบโอเพิ่มใช่แน่นอนว่าต้องเจออยู่แล้วพวกไบโอใช่ก็แบบแต่แอโร่เรียนกับคิดว่าเรียนคล้ายๆเรียนแมคคานิกอยู่ละ
ต่เพียงแต่ว่าเรียนแนว management เพิ่มเพราะมันเป็นสายพวก aviation แน่นอนว่าเขาต้องดึงหลักสูตรมาจากต่างประเทศของอเมริกามาลงมันก็จะเป็นแนว management มากกว่าครับจริงๆผมก็อยากเรียน management อยู่แล้วหมายถึงว่าก็ aero หมายถึงตอนแม่เขาอยากให้เรียน financeแม่เขาอยากให้เรียนเป็นหมายถึงตอนปริญญาโทอ๋อแต่ว่าเป็น financial engineer financial engineer มันมีสายพวกนี้ด้วยหรอครับ metal engineer ที่เกี่ยวข้องกับ finance นะน่าจะเป็นแบบ specific ทางด้านคุมคอสอะไรแบบนี้มากกว่าคุมโปรเจกต์ก็น่าจะได้แหละเพราะ finance ยังไงก็คือเรียน management นั่นเองพวกสาย finance ทุกทั้งหมดเนี่ยมันก็คือสาย management สาย MBA ครับแต่เพียงแต่ว่าจะเป็น specific field ทีนึงก็ดีละถ้าอย่างนั้นผมถ้าเท่าที่ฟังแล้วพี่คิดว่า aero จบไม่ต้องเลือกละนานโดเว้นซะว่ามันจะไม่มีที่ให้เลือกก็ต้องไปนานโดถูกป่ะแต่ว่าก็คิดว่ารอบหน้าอย่างน้อยถ้าเทรนด์มันจะเป็นแบบนี้อยู่คือคนสดมากยังกลัว aero อยู่ก็น่าจะเหลือมาถึงแน่ๆอะไรอย่างเงี้ยสมมุติว่าอยู่response เขาพรุ่งนี้ว่าจะเลือก aero รอบ2ก็คือชื่อก็มีอยู่แล้วใช่ไหมฮะก็คือต้องสละสิทธิ์รอบแรกนะแล้วก็ไปรอบ2ก็คือสละไปก่อนวันที่สละอย่างที่บอกมันสละพร้อมกันวันที่23นะโอ้โหเดี๋ยวนะกำลังคิดอยู่ก็คือต้องสละสิทธิ์รอบแรกไปก่อนเพื่อลุ้นรอบ2ให้ได้ตามเมเจอร์ก็คือรอบแรกติดอะไรมาถ้าใช่ถ้ารอบแรกติดอะไรมาทุกมหาลัยเลยนะติดอะไรมาถ้า23ได้ย้อนที่24กดสละสิทธิ์คือสละหมดเลยพวดเดียวหมดคือเหมือนเริ่มใหม่ไม่เป็นไรคือต้องกล้าละสละสิทธิ์ครับเพราะว่าเราเลือกเยอะไม่ได้เพราะตอนนี้คือระบบมันต้องแบบเลือกอย่างใดอย่างหนึ่งถูกมั้ยฮะทุกมหาลัยก็พยายามแบบดึงเด็กเข้ามาในเซตติ้งของเขาอยู่แล้วนะครับแต่ว่าผมว่าผมเซฟธรรมศาสตร์รอบ2ได้เพราะว่าตอนนี้คือยื่นไปแล้วครับตอนนี้คือยื่นไปหรือยังผมว่าผมได้อยู่แล้วคือตอนจริงๆธรรมศาสตร์อ่ะได้แล้วฮะแต่ว่ารอบ2ก็น่าจะได้เพราะว่ารอบแรกมันต้องสละสิทธิ์พร้อมกันก็น่าจะยังไม่ได้เอาอยู่แล้วโอเคแต่ว่ามันมีอีกรอบนึงสิตอนนี้คืออย่างที่เมนชั่นก็คือว่า1เกษตรอันนี้อินเตอร์เมเจอร์อะไรอ่ะที่เราเรียนอินเตอร์เกษตรผมได้คอมมูนี่แหละอ๋อได้ไปแล้วโอเคก็คือตรงตามที่ expectation เลยแล้วธรรมศาสตร์จะยื่นอะไรครับธรรมศาสตร์ยื่นไฟฟ้ายื่นไฟฟ้าก็โอเค work you ส่วนจุฬาจะยื่นเป็นคอมูเหมือนกันถูกไหมฮะใช่โอเคก็จริงๆมันก็ track เดียวกันนะ3ที่เนี่ยถ้าไปเรียนอินเตอร์มันก็เหมือนกันหมดใช่แต่ก็แล้วแต่ว่าเรา prefer ที่จะเรียนที่ไหนเพราะสายวิทย์วะมันก็จบก็ต้องสอบกวอยดีป่ะหมายถึงว่าต้องมีใบlet's say ว่าเป็นไม่ต้องมีก็ได้ไม่ต้องมีแล้วเหรอโอเคเดี๋ยวไอ้เข้าใจผิดให้งั้นใช่ไม่ต้องมีใช่ไหมมันเหมือนว่าต้องไปสอบมันบางคนเขาก็สอบบางคนก็ไม่สอบก็ได้แต่ว่าถ้าเข้าราชการต้องสอบอ๋อเพราะฉะนั้นไม่เป็นไรถ้าอย่างนั้นก็โอ้ยแต่ถ้าเรียนอินเตอร์มันก็เข้า track ไม่มีปัญหาเลยถ้า fluency ภาษาอังกฤษไปแล้วก็แต่ว่าเดี๋ยวนี้มันจะเป็นถ้างานไม่แน่ใจนะเรื่องงานนี้เราไม่รู้มันเป็น unpredictable นิดนึงแต่ว่าอยู่ก็ต้องเลือกเรียนอะไรที่มันแบบprepare for your career นิดนึงใช่เพราะว่าสมัยนี้มันก็จับ track เป็นแนวแบบlet's say ว่า digital ไปหมดแล้วถูกไหมฮะโอเคแต่ IELTS ก็ยังต้องสอบอยู่ดีถูกไหมโอเคนะประมาณนั้นนี่แหละเป็นอันนี้เป็นตัวพลิกเกมเลยแหละเออโอ้ยเจ็บพี่ว่ามันคือแต่ว่าตอนนี้ยังนะตอนนี้พี่ยังรู้สึกยังอยู่ที่ล็อกไว้ที่ 6.5 อันนี้ความรู้สึกพี่พูด honestly ไปก่อนแล้วครับตอนนี้น่าจะอยู่ที่ 6.5 ถ้าได้ไปดูเรานะฮะแต่ว่าเดี๋ยวขออีก2วันเดี๋ยวพี่จะประเมิน overall band ทั้งหมดแล้วเราก็ไปลุ้นเอานะครับว่ามันจะเป็นไปตามนั้นหรือเปล่าโอเคไหมเช่นสมมติพี่บอกว่ามีโอกาสได้7แต่ว่าอยู่ต้องไปทำตรงนี้เพิ่มก็แค่ไป practice เพิ่มที่เหลือแค่นั้นเองเพราะตอนนี้ยืนพื้นพี่มองว่าถ้าไปสอบยังไงก็ 6.5 และมันจะมีอย่างนี้ครับคือ worst case ที่เราที่พี่ลุ้นอยู่คือสมมติว่า overall band 6.5 เนี่ยเราจะได้หรือเปล่าประเด็นเพราะว่าสำคัญกว่าคือการได้ที่เราจะเอาคือคะแนน IELTS เนี่ยมันมีความเป็นไปได้ซึ่งเราไม่สอบแล้วหลังจากนี้คือถ้าได้คะแนนเท่าไหร่ก็ต้องยื่นไปตามนั้นได้ป่ะมั้ยฮะคือพี่อยากให้พุชเราถึง7
ถ้าเป็นไปได้นะถ้าเป็นไปได้เพราะแต่ว่าก็ดูแนวโน้มน่าจะได้หมายถึงว่าเซนนิดนึงนะครับแต่อาจจะก็ต้องดูอีก2วันเพราะว่ามันไปตามdirection หรือเปล่าแต่อย่างนี้เก็บสกิลที่ผมมั่นใจที่สุดเนี่ยพุชให้สุดเลยและการ speaking แน่นอนชัดขึ้นมาแล้ว listening ก็ชัดขึ้นมาแล้ว writing มันต้องใช้เวลานิดนึงอันนี้ต้องเข้าใจนะเพราะว่าหลายๆคนที่มาเนี่ยก็เหมือนดันฟิลเหมือนกันกดดันมากทำไมเขียนอะไรคือมันจะปวดหัวนิดนึงในช่วงแรกๆนะฮะแต่ว่ามันก็ต้องอดทนใช่เพราะมันเป็นสิ่งที่ยากอยู่นะไรจริงครับผมอ่ะมาประเมินตัวเองดีกว่า speaking อยู่คิดว่าประมาณไหน fluency สำหรับอันนี้ดีขึ้นเจ็ดเนาะจุดห้าจุดห้าไหมให้ไปก่อนแกรมมาไม่ให้พี่ต้องซัพพอร์ตเราสิเพราะเราต้องมั่นใจนะพี่มั่นใจอยู่แล้วติวเตอร์มันมั่นใจทุกคนอยู่แล้วแต่เพียงว่าเด็กเนี่ยต้องมั่นใจหรือต้องพุชคอนฟิเดนซ์speaking มันเล่นกับคอนฟิเดนซ์ครับถ้าอยู่มั่นใจว่าอยู่ได้มันก็ได้แค่นั้นแหละเพราะว่าฝรั่งไม่มีอะไรเลย examiner ตัดในส่วนความมันจะมีผลด้วยนะครับถ้าไม่มั่นใจพูดแบบลักษณะแบบsense ได้ว่าไม่มั่นใจเขาก็ตัดอยู่ดีเพราะว่ามันฟังเสียงเราด้วยไงคืออ่ะ let's say ว่า examiner ไม่มีปัญหาหรอกเราก็ smiling ไปก็พูดเหมือนคนทั่วไป conversation ทั่วไปแต่ไอคนที่มันนั่งฟังเสียง record เรานี่สิมันจะหาจุดผิดได้ง่ายกว่าเพราะไม่เห็นหน้าเรายูงงได้ไอสื่อไหมหมายถึงว่าคือมันฟังอย่างเดียวเพราะฉะนั้นเนี่ยพอเราเขาฟังอย่างเดียวปุ๊บเขาก็จะแบบ detect เขาจะ detect แบบ error เยอะกว่าอ่ะ grammar ครับผมเป็นไงบ้าง grammar ก็อาจจะดีขึ้น7แต่ว่าก็มัน7เลยเหรอ7ไปก่อน vocabulary ครับผมว่ายัง 6.5 อ่ะไม่เป็นไร pronunciation น่าจะ7เดิมโอเคเท่าไหร่ก็พูดในเนี่ยคล้ายๆเดิมเพราะฉันตัวนี้7เนาะ7โอเคทีนี้ลองคำนวณแซมเปิลง่ายๆนะอันนี้พี่ไกด์ให้ละกันโอ้เอาแบรนด์เราต้อง 7.5 เราต้อง improve ตัวไหนบ้างอะเพื่อให้มันดึงไปเป็น 7.5 ก็ pronunciation โอเคก็คือ fluency ขึ้นกว่านี้ก็คือ fluency เบอร์8ถูกไหมอ่ะแล้วจะใช้ว่าคร่าวๆนะ grammar ก็ต้องเป็น grammar phrase ว่ะ grammar เต็มที่ก็7แหละไม่เป็นไร vocab อ่ะอยู่ต้องไปให้ไป7โอเคมั้ย 7.0 เดี๋ยวจะบอกแล้วกันว่าvocab ก็จริงๆแล้วมันก็ depend ตาม topic pronunciation พี่อยากให้ได้ประมาณสัก8ตอนนี้คือเรา push ในส่วนของ strength ของเราให้สุดให้มากที่สุดก่อนนะเปล่ามั้ยเพราะตอนนี้คือด้วยเวลาที่มัน rush เนี่ยมันไม่สามารถ improve แบบ significantly ขนาดนั้นมันจะขึ้นทีละนิดนะป่ะแม่ฮะแต่ว่าพี่มองว่าตัวไหนที่มันดึงได้แบบมั่นใจเวอร์ๆแล้วจริงๆเนี่ยก็ให้มันขึ้น8ให้หมดเพื่อ control ทุกอย่างแล้ว overall band จะอยู่ที่ 7.5 โอเคป่ะเพราะถ้ามันเป็นแบบนี้ปุ๊บเนี่ยมันยังไงมันก็ 7.5 ถูกป่ะ alright เรามาฟังอีกส่วนหนึ่งที่เราส่งมานะครับ discussion นั่นเองได้เรียนจุฬาอยู่แล้วนะครับไม่ต้องห่วง 1, 2, 3, go okay, this part 3 discussion topics doing new things why do you think some people like doing new things because I think it's they just want to try even like finally they are gonna love it or not so just try like it's nothing badAnd I think it's not any consequences after you try like some new thing that, but you have to concern about the impact if you try, like is it impact to other people or not, you know, and what problems can people have when they try new activities for the first time? Okay, oh, interesting. I think there provide some issues.After they try some like weird thing, you know, like when you like want to dance, you have to concern about like the surrounding environment that it suit
to dance or not. Because I saw someone in TikTok, they dance like in the center of the intersection, so it's quite weird and it's unrespectful to the law, I think. But whatever, it's up to their personality, maybe. Do you think it's best to do new things on your own or with other people? Why? It's also up to your perspective that you have. You want to do things with new people or you want to do things alone? Because something maybe you may try or you may not have any confidence if you like about your first try, you know, and you might not want like other people to see you in that condition. For example, you are trying to like practice in dancing, you want to play TikTok and you try to dance, but normally first try is always it's not good for sure because it was your first try. You have to practice. But sometimes you try with other people, maybe increase your confidence. Like you do not do it alone, you know. Like when you have to present some presentation in front of the class, so you might want some friends to present that with you, and you do not to do it alone, so it's quite alone. So learning new things. What kinds of things do children learn to do when they are very young? How important are these things? What kind of things I would say is about new activities, maybe. If you ask me about new activities that I tried when I was young, is maybe a sport. I try a sport like every year, like a new one, maybe like ice skate in the department store, maybe bowling. And I would like to try more and more when I grow up. And I think it's so important because it boosts your self-esteem, your brave to do new things, and it may like improve your creativity because the activity may provide you with like some skills that you like never think about it before. Do you think children and adults learn to do new things in the same way? How if their learning style is different? I think it's quite different. Wow, it's actually interesting. Okay. I think it's quite different because like of course children would like to try new things every day. If I give a reference to a teenage, mostly as the majority of adults would say like teenage was a dangerous range because they want to try a new thing that's something good but something is not that good to try, like a drugs. But it was normal in the person in the people in this age range because they have like they have power, they have confidence enough to try. But adults maybe also have a confidence also because they knew this world before, or they may try like a lot of things since they were born. So they're gonna have a confidence, but sometimes they would not like to try a new thing just because they may try if the result was not that good, you know, is the like worse than they predict. Some people say that it is more important to be able to learn new things now than it was in the past. Do you agree or disagree with that, and why? So, that's an interesting one. Actually, I firmly agree with this statement because I think it's necessary to learn new things because it's
learners you may just may provide a drawbacks in some different point, but it is the only way to gain the benefits that you mean that you may never face to it before. Like if you try like new sport, you may see like you may enjoy it and say that, but you will gain like a lot of experience for sure. This is what I thought. Okay, good. โหดีขึ้นมากเลยเนี่ยรู้สึกป่ะ fluency คือดีแบบพยายามดึงมันกลับมาแต่ว่าก็ยังติดๆอยู่ครับผมอือฮึอ่ะลองคร่าวๆก่อนเลยกลับไปแก้ซะหน่อยอ๋อเหรอไม่แต่ว่าเท่าที่ฟังก็คือมันดีเทลแล้วก็ fluency แบบค่อนข้างไปด้วยกันละแล้วก็พี่รู้สึกว่าเฮ้ยน่าจะได้ 7.5 นะครับอ่ะลองประเมินคร่าวๆก่อนก็ได้ครับFluency มันก็ flow อยู่ 7.5 นะโอเคดีมากไปครับ grammar ก็ concern มากขึ้นแล้วก็มันมีวกกลับไปแก้ด้วยมันน่าจะไปตกที่ fluency เพราะว่า grammar น่าจะดีขึ้นก็อาจจะ7นะฮะ good grammar ก็ wide range อยู่นะก็อยู่กับแบบ I would song I would say ก็มีกับแต่ว่าอาจจะติดพี่ได้ยินคำว่าบัดเยอะไปถูกไหมรู้สึกป่ะแต่ว่าไม่เป็นไรก็คือเดี๋ยวต้องมานั่งฟังบ่อยๆเดี๋ยวว่าก็ดีขึ้น vocabulary ครับ vocabulary น่าจะ 6.5 หรือเปล่า 6.5 เหรอมันก็ใช้คำยากขึ้นนะแต่ผมว่ายังไม่เยอะขนาดโอเคไม่เป็นไรคือ vocabulary เนี่ยก็ topical topic อีกทีนึงอย่างเมื่อกี้ let's say ว่าอยู่พูดเกี่ยวกับมันเรื่องเกี่ยวกับประมาณว่ามันเป็นเกี่ยวกับ มัน combination นะคือ discussion topic อ่ะมันก็จะแบบสมมติเราพูดเรื่อง education มันก็จะโยงไปว่าเรื่องเทคโนโลยีอยู่ดีเก็ทไหมฮะหรือว่ากรณีที่คุยเรื่องอะไรก็ตามแต่มันจะโยงไปกับอีก sub topic ประมาณ 1-2-3 เรื่องเพราะฉะนั้นมันจะเป็น combination ที่เราต้องมีคลังคำศัพท์มากที่สุดนั่นเองนะฮะ pronunciation ล่ะครับว่าผมน่าจะพูดชัดขึ้นดีนะฮะมันเป็นก็น่าจะ 7.5 7.5 ว้าว 7.0 นะครับผมอ่ะก็ประมาณนั้นนะครับก็ไม่น่ามีปัญหาพี่ก็คงไม่ได้ติแล้วเพราะว่าตอนนี้คือintense practice มันเห็นละหมายถึงว่าคือเราสัมผัสได้ใช่ไหมว่าเราฝึก จนเหนื่อยน่าจะเหนื่อยป่ะเหนื่อยอยู่นิดนึงมั้งไม่น่าจะชิลๆถูกป่ะนะครับแต่ว่าก็ต้องฟิตหน่อยหนึ่งนะครับเพราะว่าด้วยเวลามันน้อยแล้วก็เราก็ต้องแบบเอาให้เลขมันขึ้น7นะครับเอาว่าออลแบนไม่ต้องไปดูสับสกิลก่อนนะไปดูว่าออลแบนก่อนพอเราประกาศผมปุ๊บอยู่ดูไปเลยอยู่ไปดูข้างล่างก่อนเลยนะครับแล้วมันจะเป็นนาทีที่ลุ้นมากนะครับลุ้นกันทุกคนทั้งติวเตอร์ทั้งตัวคุณพ่อคุณแม่เราด้วยนะฮะพอถึงวันนั้นเรามีเสียงแบบติ๊งไม่อย่างแต่ว่าพี่ก็เราก็ต้องเข้าใจในลักษณะของอยากให้มันเป็น overall band แบบลักษณะคือปัดขึ้นหมายความว่าคืออย่างนี้ครับครับคือส่วนใหญ่มันจะเป็น6-7-5ปัดขึ้นแล้วมันเป็น band 7เก็ตไหมฮะถ้ามันเป็นแบบนั้นยังไงก็ positive แล้วมันลุ้นแบบเยอะมากถ้ามันเป็นแบบนั้นแต่คือพี่ต้องพยายามเทรนให้เราแบบเกินไปก่อนเช่นสมมติว่าวันจริงที่เราจะได้มันคือ 6.75 ปัดขึ้นแล้ว overall band 7ก็คือ complete เลยนะ mission complete ทันทีแต่ความหมายคือในช่วงฝึกเนี่ยยูต้องรู้สึกได้ว่าแบบเฮ้ยน่าจะได้ band จดชัวร์คือยูต้องสร้างความมั่นใจด้วยตัวของตัวเองแล้วมาคุยกันนะครับอย่างเช่นแบบพี่ก็จะพยายามนั่งเช็คทุกวันแหละว่า listening เป็นยังไงบ้างสรุป listening แต่ listening ต้องคือทุกอย่างต้องทำทุกวันนะหมายถึงว่าห้ามทิ้งห้ามlet's say ว่าแบบสมมติเราไป intense writing จนทิ้ง reading listening อันนี้ไม่ได้ก็คือทำให้เท่าๆกันเพียงแต่ว่าเราจะรู้อยู่แล้วว่าตัวไหนเราเก่งละหมายถึงว่าเราพอได้อะไรอย่างเงี้ยเรา beat band 7.58 ได้เนี่ยมันก็จะแบบว่ามันก็จะง่ายแต่ก็คือ keep track ไปก่อนนะฮะแต่ว่าอย่างที่บอกก็คือ speaking listening 8ก็จะดีก็จะก็คือต้อง expect สูงๆไว้ก่อนนะเพราะว่าคือ expect เนี่ยมันไม่ใช่ reality เข้าใจปะส่วนใหญ่แล้วเนี่ยคนจะ expect ซึ่งพอเราเป็นถูกต้องคือเราอ่ะจะมาสมมติว่าอยู่ต้องการ band 7
ถูกไหมฮะนั่นก็หมายว่า keep practicing ให้เหมือนแปดแปดเก็ตป่ะเพราะฉะนั้นมันก็เลยต้อง work on กับ mindset ตรงนี้ด้วยก็คือ expect ไว้สูงๆไว้ก่อนนะฮะไม่ผิด expect สูงไม่ผิดแต่ว่า take action ไปด้วยแล้วกันนะฮะก็คือหมายถึงว่ามันต้องฝึกนั่นเองก็ประมาณนั้นแต่พี่คิดว่าน่าจะได้ speaking น่าจะได้นะคือถ้าเทียบจากวันแรกเราก็น่าจะเห็นแล้วแหละว่ามันจะมี content เพิ่มขึ้นรู้สึกว่าหมายถึงว่าอยู่พูดอะไรที่มันแบบvariation ของการสร้าง sentence กับ content มันดู straightforward มากขึ้นก็โอเคก็อันนี้คือ impressive ละแล้วก็ในส่วนทักษะ2อยู่ก็พยายามโยง storyline นะครับได้ค่อนข้างดีขึ้นฮะแต่ว่าเพราะฉะนั้นนะสิ่งที่เรา expect ก็คือให้มากที่สุดนั่นเองนะฮะในส่วนของ speaking writing ไม่มีปัญหาทัก1ถ้าอยู่เขียนแบบนั้นนะครับระดับนั้นก็คืออยู่ที่6จะเขียนแบบนั้นได้ไหมได้แต่ว่าอยู่สมมุติว่าก็ต้องพยายามจำแพทเทิร์นที่เราจำเนี่ยก็ต้องได้ด้วยเหมือนกันอย่างนี้พี่รู้คอมเมนต์อย่างนี้นะครับ task 1เนี่ยมันจะเป็นอย่างนี้task 1เนี่ยเราจะใช้เวลา20นาทีสมมุติเราต้องใช้เวลา20นาทีแล้วกัน5นาทีแรกเนี่ยให้ผมไปแพลนเพราะฉะนั้นพอเราผมไปฝึกเขียนเนี่ยผมใช้เวลา5นาทีแพลนโดยการทำอะไรก็คือมีอยู่3ข้อแพลนเกิดจากอะไรบ้าง1ดูซิว่ากราฟเนี่ย overall picture คืออะไรนะครับก็คือเปรียบดูว่าเทรนด์ทั้งหมดเป็นอะไร2ข้อมูลสูงต่ำเปรียบเทียบให้หน่อยใน paragraph ที่3อันนี้คือต้องวิเคราะห์ภายใน5นาที3ก็คือต้องพูดดีเทลในแต่ละกราฟหรือว่าในแต่ละบาร์3อย่างจบนะฮะคือ1 overall click 2กราฟเปรียบเทียบอย่างไรบ้างแล้วก็ดีเทลเพราะฉะนั้นถ้าอยู่แพลนได้ภายใน5นาทีเขียนยังไงมันก็ไม่หลุด Task Achievement นะครับตัวที่2ที่เราจะต้อง remind ก็คือในเรื่องของ pattern คือด้วยความที่มันเป็นการ report กราฟมันจะ fix pattern อย่างเดียวมันจะไม่ใช่essay what idea ถูกไหมฮะถ้าเป็น fix pattern ก็เขียนตามที่ผมเขียนเลยฮะ4 paragraph ที่เป็น intro overall sum นะครับ detail body 1กับ detail body 2จบส่วน sentence ก็ comma พวกนั้นก็ลองดูตาม model answer ง่ายมากคือหมายถึงว่าในส่วนของไอ้เจ้าตัว writing task 1เนี่ยมันไม่ได้ยากขนาดนั้น task 2พี่เห็น progress ขึ้นมาแล้วนะครับแต่มันขยับเป็นทีละ 0.5 ณตอนนี้ที่รู้สึกนะครับก็คือหมายถึงว่าอาจจะติดในเรื่องของอันนี้คอมเมนต์ไปก่อนนะฮะติดในเรื่องของการเขียน structure ให้เป๊ะ structure เรามีอยู่แล้วคลังคำหมายถึงว่าความรู้ทางด้านการเขียนแล้วก็ into practice พอได้แล้วแต่ว่าต้องเขียนสื่อความหมายก็คือ work on ในลักษณะของคิดก่อนเขียนนิดหน่อยแค่นั้นเองนะครับแล้วก็ตัวที่2นะฮะส่วน writing task 2คือ vocabulary อย่างที่พี่บอกก็คือเปลี่ยนทุกคำที่รู้สึก simple ให้เป็น academic ให้หมดโอเคนะครับอย่างเช่นสมมุติ need เปลี่ยนเป็น require essential compulsory obligatory แทนโอเคมั้ยหมายถึงว่ามันต้องเปลี่ยนนะครับประมาณนี้ก็ 7.0 ได้เดี๋ยววันนี้ขอทำ reading ได้มั้ยได้โอเคลองดูพี่คิดว่าพี่ให้เราทำเราเข้ามาในนี้แล้วใช่ไหมผมคลิกไปที่ลิงก์นี้เลยมันจะเป็นเรื่องขอดูนะ let's say ว่าก็ไม่ได้ยากครับ measuring organizational performance แต่ว่าถ้าสังเกตจำนวนข้อมันจะอยู่ข้อท้ายถูกไหมหมายถึงว่า28ถึง40เนี่ยมันจะเป็น passage ยากพี่จะให้ practice ก่อนเดี๋ยวพี่ให้เวลาแค่20นาทีพอนะโอเคหมายถึงว่าลองดูว่าเราอะทำเร็วกว่านั้นอยู่แล้วแต่พี่บอกว่าขอดูที่20นาทีนะประมาณนั้นโอเคครับเดี๋ยวมีข้ออะไรบ้างอ๋ออันนี้คือ task 2 passage ที่24นะโอเคครับผมเข้าไปในลิงก์หมายถึงว่าผมเข้าไปในไฟล์นี้แล้วใช่ไหมโอเคดีมากAlright แล้วก็เดี๋ยวพี่จับเวลานะ timing 20นาทีนะครับ passage นี้มันยากก็เลยขอ3 20นาทีนะประมาณนี้ Alright งั้นขออนุญาตเริ่มจับเวลาครับ 1 2 3 let's go
เกียร์ทีครับตอนนี้เหลืออีก2นาทีครับplanning and there are also training period about 6 months productive measure just doing even measure compute weekly throughout the year weekly basis schedule support server game wise so the decision level and detail are reduced push down details personal reduce and introduce and assistance and supervisors we're training in a group of leadership ครับโอเคเสร็จแล้วเป็นไงบ้างมั่นใจไหมมั่นใจข้อ choice กับข้อเติมคำเพราะว่ามันพาราเฟสอยู่นะแต่ข้อข้างล่างก็ข้อข้างล่างมันใจข้อโอเคอ่ะลองมาลุ้นดูนะครับก็ passage มันก็ประมาณนี้แหละวิธีการ handle เนี่ยหลักๆ ก็คือว่าพอเราอันนี้คือพอทราบอยู่แล้ว reading strategy ก็คือว่าหนึ่งก็คือต้องไปหาคำถามก่อนเพื่อ lead ว่ามันจะถามเกี่ยวกับอะไร let's say ว่าสมมุติ28ถึง30เนี่ยเราก็จะทราบว่ามันเป็น multiple choice ถูกไหมฮะเพราะฉะนั้นเนี่ย key ก็คือต้องหา main idea imply กับ inference 3 อย่าง main idea ต้องเข้าใจ imply ต้องเข้าใจและ inference ว่า text นั้นๆคืออะไร3ข้อจบทีนี้31ถึง36อันนี้คือเราต้องสกิมกับสแกนควอชั่นก่อนนะครับเพราะว่าเพื่อจะแบบว่าแมเนจเวลาได้ดีขึ้นตัวนี้เนี่ยก็ต้องบอกไว้ก่อนว่ามันเป็นคำศัพท์ที่เราต้องฟิลจริงๆแล้วเนี่ยคำถามพวกลักษณะนี้เนี่ยมันจะเป็นคำถามที่ค่อนข้างสเตรทฟอร์เวิร์ดต้องเก็บแต้มให้ได้เกือบทุกข้อเลยนะฮะวิธีการก็คือในซัมมารีที่เขาให้มาเนี่ยมันจะพาราเฟสอยู่ไม่ตรงกับเทคอยู่แล้วแต่เพียงว่าเราต้องเก็ตทูเดอะพอยต์นิดนึงก็คือลองไปไล่ดูนะฮะว่าเทียบได้จากพารากราฟใดพารากราฟหนึ่งซึ่งจริงๆแล้วมันก็ลีดให้อยู่แล้วเช่น participative program คืออะไร2ข้อถูกไหม hierarchy control program ก็คือ2ข้ออะไรเงี้ยจบไปอันนี้คือน่าจะต้องเก็บเต็มได้นะครับในส่วนของ reading ทีนี้มาดูพาร์ทนี้อันนี้เนี่ยจริงๆแล้วเนี่ยมันจะเป็นการจับ matching จริงๆมันคือการ matching นะหมายถึงว่าให้เลือกมาว่า1 2 3 4 figure เนี่ยอะไรคือinfo หรือว่า topic มันคืออะไรก็คือเป็นการหา heading เพราะฉะนั้นมันคือการ matching นั่นเองเอาลองมาเฉลยด้วยกันก่อนครับผมถูกไปกี่ข้ออ่ะลองดู28ผมตอบอะไรครับผมตอบผมตัด B กับ C ทิ้งก็ไม่ A ก็ D ก็เลยตอบ A ไปตอบ A ไปเก่งมาก29ครับผมข้อ28นี่อาจจะฟุกเลยมันผมตัดไปเหลือ2ข้ออย่างนี้มันอันนี้ identical pattern อันนี้คิดอือฮึ28ยี่30ครับผม30อันนี้ involve spend number of month preparing for study ดีมากครับผมตอบ4แค่นั้นเอง31ครับผม31ตอบ supervision อ
supervision ดีมากก็คือเป็นไปได้ทั้ง3 choice challenge และ supervision คือเด่นสุดนะ32ครับ productivity ดีมาก33ครับ reduce it โอเคคือความตัวนี้เนี่ยต้องเช็คจาก text ดีๆเพราะว่ามันสังเกตว่าทัก3เนี่ยมันจะ variation ในการให้คำตอบนิดนึงพอเราเข้าเฉลยนะฮะ pattern ของ Cambridge ก็เหมือนกันนะครับ reduce cut decrease แล้ว34ครับผมtraining in leadership ง่ายก็คือ leadership ถูกต้องครับ35 36 35เป็น overstuff แต่ว่าต้องเช็ค grammar pattern นิดนึง stuff เติม ed เพราะเป็น to be plus passive form นะครับแต่ว่าใน text ก็เป็น overstuff ed ใช่นะครับดีมากจริงๆแล้วเราสามารถ detect ได้จาก grammar pattern ได้เหมือนกันในส่วนของ reading part ที่เป็น incomplete นะหมายถึงว่าตัวที่หาคำศัพท์ให้นะฮะแล้วก็สุดท้ายมันไม่เคยต้องเปลี่ยนเองใช่ไหมมันจะต้องเขียนเหมือนกันก็ถ้าเกิดว่าเราเช็คได้จาก passage ว่ามันเป็นอย่างนั้นจริงๆมันก็ง่ายแต่ว่าบางหมายถึงว่าเราไม่ต้องเปลี่ยนตัวไม่จำเป็นใช่แต่ไม่แต่ว่าบางครั้งมันจะมีข้อสอบที่แบบต้องเปลี่ยนเองก็มีอันนี้ notice ไว้ก่อนแล้วกันนะเผื่อว่าเขาต้องการ adjective เขาต้องการ noun อยู่ต้องไปเปลี่ยนให้เขาเองอย่างเงี้ยตัวนี้ overstuff เป็น adjective เป็น verb เติม ed ถูกไหมฮะเพราะฉะนั้นถ้าเกิดว่าเขาสมมติ let's say ว่าเขาต้องการ noun อยู่ก็ต้องเปลี่ยนจาก overstuff เป็น noun นะฮะก็ตัด ed ทิ้งก็เป็น overstuff เติม s ไปอะไรเงี้ยนะฮะโอเคแล้วก็36 reduce อันนี้ไม่น่ามีปัญหาแล้วพวกนี้ fill น่าจะได้หมดนะครับคือข้อแบบนี้พี่ remind ไว้ว่าถ้าต้องการ7ก็คือต้องเก็บให้ได้ให้หมดโดยการ repeat sentence อีกรอบหนึ่งก็คือไปหามานะเพราะว่ามันไม่ต้องใช้ tricky เยอะก็คือตรงไปตรงมาอยู่และไปที่4ข้อสุดท้ายครับ37ผมตอบอะไรครับ37ตอบ4 okay. เพราะมันดูเป็นเงิน productivity กันมากและ38อันนี้เขาเขียนไว้เป็น feeling. เป็นข้อดีใช่ feeling responsibility และสุดท้ายคือ G 39 G. ต้องเป็น feel close ถูกไหมฮะ G ก่อนแล้วก็จบด้วย F opinion นี่คือตัวสุดท้ายนะฮะไม่เป็นไรคือข้อแบบนี้มันเป็นข้อ matching เพราะฉะนั้นเนี่ยต้องเข้าใจแต่ความจริงแล้วเขา mention ใน paragraph อยู่แล้วนะฮะก็ค่อนข้างพี่รู้สึกว่า text นี้ยังไม่ได้ยากเท่าไหร่เคยเจอ text ที่มัน complicated มากกว่านี้อีกนะฮะแต่ก็เห็นว่ามันเป็นข้อได้ท้ายก็เลยยกมาให้ลองเล่นดูลองฝึกดูเพิ่มนะประมาณนี้ผมเห็นว่ามันยากตรงไหนบ้างครับลองวิเคราะห์ด้วยกันตอนแรกผมหาตัว paraphrase ไม่เจอไม่รู้ว่ามันเริ่มตรงไหนผมไปตอบข้อ3 5 3 6ก่อนเพราะมันเป็นตัวเลขมันหาง่ายโอเคเพราะมันเปลี่ยนไม่ได้ก็เลยไปตอบ3 5 3 6ก่อนแล้วก็ค่อยๆไล่ขึ้นมาแทนโอเคดีมากก็ไม่น่าจริงๆ31 32ก็ยังหาไม่ค่อยเจอก็จะหาเจอโอเคทีนี้พี่จะต้องให้ทริปในเรื่องของ true false แล้วก็ not given นิดนึงนะครับปัญหาที่เราจะเจอเนี่ยมันจะเป็นลักษณะของคำตอบที่เป็น false หรือว่าคำตอบที่เป็น not given ถูกไหมtrue มันตรงอยู่แล้วนะครับหลักการง่ายๆคือสมมติอยู่จะต้องหา true ก็คือ meaning นะครับ is the same แต่ว่าอาจจะมีการใช้ different word choice กับ synonym ถูกไหมฮะอันนี้คือหลักการหา truenะฮะก็คือimply ได้กับ yes ได้เหมือนกันนะครับอันนี้คือใช้หลักการนี้กันหมายความว่าใช้เทคนิคอะไรครับใช้เทคนิค paraphrasing จบในการตอบคำถามพวก true โอเคไหมก็คือหมายถึงว่าเทียบดูว่า freeze sentence หลักการก็คือว่าวิธีการก็คือ you freeze sentence ในสมมติมี true false not given อยู่5ข้อถูกไหมฮะข้อ1ก็คืออ่านไปปุ๊บ freeze sentence ให้เข้าใจก่อนแล้วก็ไปหา meaning ที่มันตรงกันกับ paragraphจบแค่นั้นเองไม่ยากนะฮะตอนนี้ไม่ค่อยมีปัญหาเท่าไหร่นะฮะตรงไปตรงมาแต่ไอ้เจ้าตัว false เนี่ยหลักการก็คืออยู่ต้องดูตัวนี้นะครับ1 do if clause จะมี grammar เข้ามาเกี่ยวข้อง2 do comparison นะครับ3 do negation let's say ว่า
ถ้าเจอพวกแบบ unless อันนี้แปลว่า if not ถูกไหมฮะเพราะฉะนั้นหรือว่าเจอสมมุติ if when นะครับblah blah blah ที่มันเป็น condition ทั้งหมดนะครับให้ระวังไว้ในส่วนของ fall เข้าใจมั้ยฮะ pattern มันจะอยู่แค่นี้ comparison ไม่หนีไปกว่า more ถูกไหมฮะ more than somethingless than เมื่อกี้หลุดไปนิดนึงเมื่อกี้ถึงตรงไหนนะ comparison negation คืออะไร negation อ่ะเดี๋ยวบอกให้ negation สมมุติมันบอกว่ามี only สมมุติ only 50% let's say ว่า only 50ก็คือเท่านั้นถูกไหมฮะมีคำศัพท์พวกนี้ welcome sir seldom rarely นะครับหรือว่า fewNegation คือคำที่มันตรงกันข้ามทั้งหมดเราจะนับให้เป็น fall ถ้า you detect นะครับในส่วนของquestion ว่ามันมี3 pattern นี้เนี่ยให้ตอบเป็น fall ไปก่อนอันนี้คือ tip โอเคไหมนะครับอย่างเช่นสมมุติผมเห็นว่ามันเป็น when no need then condition everything ที่มันเปิดด้วยแบบ if not หรือว่า unless provided that มันจะเป็นเล่นคำศัพท์นิดนึงนะฮะแต่ว่าทั้งหมดทั้งมวลเนี่ยมันเป็นเหมือนแบบ when while ก็ได้นะครับlet's say ว่ามันคือ condition ให้ check meaning นะครับ check meaning ว่ามันใช่หรือเปล่าแค่นั้นเองจบส่วน comparison เนี่ยมันจะเป็นการเปรียบเทียบนะครับเปรียบเทียบอย่างเช่นสมมติใน text มันบอกว่า more ถูกไหมแต่ว่าใน question มันบอกว่า more thanlet's say ว่า more than ใน text บอกว่า less อันนี้ง่ายก็ตรงไปตรงมาก็คือ false จบแต่บางครั้งเนี่ยมันบอกว่า half คือครึ่งหนึ่งถูกไหมฮะแต่ว่าใน text อาจจะเล่นคำเป็น more than half เราต้องระวัง detect ดีๆพวก comparison ทั้งหมดโอเคไหมอาจจะเป็น is likely ก็ได้ be depend on text อีกทีหนึ่งนะ likely to ก็ถือว่าเป็น comparisonOkay. สุดท้ายคือคำที่มี meaning เป็น negative นะฮะอย่างเช่นแบบเท่านั้น only right seldom rarely few พวกนี้เนี่ยจะตกไปอยู่ใน fall ให้หมดอันนี้คือ strategy ในการทำ true fall okay. แม้จะได้ประหยัดเวลาขึ้นนะครับที่เหลือถ้าไม่สามารถเช็คได้3ข้อนี้เนี่ยมันแปลเป็น not given ทันทีเช่น change group of peopleถูกไหมฮะก็ถือว่าผิด mention นะครับ mention other type ก็คือถือว่าไม่ได้ mention ถูกไหมครับหรือว่า overstay กับ opinion ก็ถือว่าเป็น not given จบแค่นั้นเองผมจำไปแค่นี้แล้วมันจะได้เต็มแบน8ก็ไม่น่ามีปัญหานะ เข้าใจไหมฮะหมายถึงว่ากรณีที่เช้งสมมุติว่าอ่าน experimental let's say นะ experimental อันนี้พี่ example ก่อนแล้วก็มันบอกว่าเฮ้ย test ไปที่ age group ประมาณ20 to 30ก็จะเป็น middle age แต่ว่าไม่ได้ mention ตรงๆแล้วมันบอกว่าเป็น teenager บางครั้งเราก็ต้องคิดต่อว่าเอ๊ะ teenager มันอยู่ใน age group นี้หรือเปล่ามันก็อาจจะเป็น not given ไปงงไหมอันนี้ต้อง detect ประมาณนี้นะครับ mention other type เช่นสมมุติว่าพูดเรื่อง natural อยู่ let's say ว่า natural disaster อะไรกันนะครับแล้วก็มีการบอกถึงสมมุติเราต้องอ่านเรื่อง NY แต่ว่ามีการบอกเรื่องอื่นแล้วกันนะครับสมมุติว่า text type อาจจะเป็นในลักษณะของ medicalนะครับ prevention อันนี้พี่สัมพงง่ายๆก่อนนะให้เรานึกภาพออกถ้ามัน mention other type ก็คำตอบก็เป็น not given ทันทีโอเคจบสุดท้ายตัวนี้สำคัญนะครับมันจะเล่นกับ not given ในลักษณะของ claim โอเคไหมกับ opinion เพราะฉะนั้น writer purpose นะครับก็คือสำคัญวิธีการก็คือสมมติว่าเขา overstateก็คือพูดแบบ too much นั่นเองนะฮะและจะเสียว่าถ้ามันเป็น too much ปุ๊บตอบไปเลยครับ not given ก็คือแปลเอาแล้วก็ตอบตามนี้เนี่ยจำไป3 step นี้ก็น่าจะไม่มีปัญหาละ reading ครับผมเพราะอันนี้คือตัดแบน7นะครับ
พอได้ไหมก็จะเข้าใจต่อเมื่ออ่านออกก็ up to passage แล้วมาอันนี้คือทิปไงอย่างน้อยก็แบบ save time ถูกป่ะเพราะว่าโอเค reading มันก็ต้องอ่านรู้เรื่องก่อนอยู่แล้วแหละถึงจะตอบได้อันนี้คือ common sense แต่เพียงแต่ว่าถ้าเกิดว่าอ่านรู้เรื่องแล้วอ่านช้าสมมตินะอ่านช้าก็ไม่ได้อีกเพราะว่ามันให้เวลาแค่นั่นแหละนะครับประมาณนี้เพราะฉะนั้นพอเราอยู่ทำ practice ต่อเนี่ยให้ remind 3ข้อนี้ไปนะครับก็จะ work มากโอเคยังไงบ้างสำหรับทริปวันนี้ก็ไม่น่ามีปัญหามั้งเดี๋ยวขอลองดูต้องลองดูวันนี้เดี๋ยวทำเลยเหรอ ไม่มันถึงวันนี้เป็นไง progress ของเราอ่ะเดี๋ยวพี่ขอเช็ค progress ทั้ง4 skill ก่อนแล้วกันครับผมรู้สึกว่าพี่ถามเป็นแบบ T scale แล้วกันนะ listening 8ได้มั้ย listening 8.0 listening ก็มันก็จะ vary อยู่แต่มันจะไม่เคยต่ำกว่า 7.5 นะมันก็จะเป็น 7.5 8 8.5 ถ้าเกิดผมไม่มีส่วนใหญ่ผมจะฟังไม่ทันเฉลี่ยอยู่ที่ประมาณ2ข้อแต่ว่าตัวที่เหลือเป็น error ครับก็จะแบบว่าสะกดผิดหรือแต่ว่า error ที่เป็นแบบลืมเติม s จะไม่ค่อยมีตัวเนี้ยจะเป็นแบบว่าอาจจะสะกดผิดอะไรอย่างนี้มากกว่าเช่นแบบหรือว่าอาจจะฟังผิดบางทีชื่ออย่างวันนี้ก็ฟังแบบตอนแรกได้ยินว่าแบบ sun ได้ยินว่า sun เป็นชื่อเหมือนชื่ออพาร์ตเมนต์ก็ได้ยินว่าแบบ sun che แต่ว่าก็แบบแต่เขาไม่สะกดให้ฟังก็เลยเข้าใจว่ามันก็น่าจะเป็นแบบว่า common name อะไรเงี้ยก็เลยแบบนึกว่าเอ๊ะเราได้ยินผิดอาจจะเป็น sunshine หรือเปล่าสรุปเป็น sunshade ก็จะเป็นแบบอย่างนี้มากกว่าแต่ว่าได้ direction จะค่อนข้างใกล้นะส่วนใหญ่ก็จะใกล้เคียงเพราะฉะนั้นเพราะว่าพี่คิดว่าน่าจะต้อง up ในส่วนนั้นให้สูงที่สุดเท่าที่ทำได้นะครับโอเค good ในส่วนของ reading อะไรครับ reading นี่ก็จริงๆถ้าพูดก็น่าจะประมาณ 6.5 ถึง 7อะไรประมาณนี้ okay. ก็คือจะวนๆอยู่ประมาณนี้แต่ว่ามันอัพพาสเซ่บางทีเราก็แบบบางทีเราเข้าใจผิดมันก็จะผิดเลยจริงก็จะผิดทุกแต่ก็ต้องใช้ทิปกับเทคนิคด้วยนะครับในส่วนของ reading พี่มองว่าด้วยความที่มัน rush มันแป๊บเดียวฮะมัน1ชั่วโมงแต่คอนเทนต์ที่เราต้องใช้ความคิดเนี่ยมันละเอียดมากมันเรียกได้ว่าเกือบทุกพารากราฟต้องเคลียร์จริงๆเพราะฉะนั้นนะใช้ทิปกับสเตรทเจอร์แทรกเข้าไปแล้วก็พาราเฟรซิ่งต้องได้สกิลนี้สำคัญสุดก็มีปัญหากับคำศัพท์นั่นแหละที่เป็นประเด็นหลักไม่เป็นไรเดาได้พี่คิดว่าคำศัพท์มันเดาได้มันเดาจากคอนเท็กซ์ได้อยู่ดีอย่างเมื่อกี้ก็ไม่ได้เจอคำศัพท์ยากปะอะไรเซอร์จริงๆแล้วอยากให้ไปทำแต่ว่าบางพาสเซจก็เจออย่างเช่นพี่เมนชั่นสมมติethnography ตัวนี้นี่น่าจะเป็นคำศัพท์ที่ไม่น่าจะใกล้ตัวถ้าเราลองไปฝึกดูก็ได้แต่ว่ามันเป็นข้อคำถามต้นๆไงมันก็เลยค่อนข้างตรงอยู่นะครับก็ต้องดูจากซอสหลายๆตัวนะฮะอย่างตัวนี้ก็จะเป็นคือมันต้องดูตัดทิ้งไปเอาง่ายๆคือ reading เนี่ยถ้ามีปัญหาเรื่องคำศัพท์ก็ไฮไลท์ไปก่อนแล้วก็ค่อยทวนแต่ว่าพี่ไม่ recommend ให้ทวนละเพราะว่าตอนนี้คือทำโจทย์อย่างเดียวละเพราะมันเป็นแบบ final call ละนะครับโอเค alright good ก็อยากให้มันอยู่ที่ประมาณ7ได้30ลองเอาทริปวันนี้ไปใส่เพิ่มนะครับเผื่อว่ามัน works นะแต่ว่ามันก็ depend แหละเพราะสุดท้ายมันวัดความเข้าใจนะและสุดท้ายno it's not สุดท้ายก็คือ writing ครับ writing เป็นไงบ้างก็คิดว่า improve ขึ้นแต่ว่าก็ยังแต่เข้าใจคอนเซ็ปต์ใช่ไหม writing โอเคหมายถึงว่าที่พี่คอมเมนต์ไปเพราะว่ามันต้องเป็นตามแทร็กนั้นนะครับถ้าจะเอาแบนเจ็ดนะโอเคแต่ก็มากที่สุดก็อย่างที่บอกไปก็คือพอพี่สอน writing เยอะมากเลยนะแบบสอนจนแบบเหนื่อยอ่ะไม่ได้สอนทุกคนที่มาเรียนแต่จนแบบแต่คะแนนมันไม่ไปอ่ะเราก็เลยไม่รู้คือถึงขั้นว่าพี่ต้องไปซื้อออนไลน์ teaching ของฝรั่งที่สอนแต่ writing อย่างเดียวด้วยซ้ำอยู่เข้าใจฟีลไหมคือต้อง sacrifice เบอร์นั้นแบบประมาณแบบไปต้องมานั่งดูว่าแบบคือ IELTS tutor ของอันนี้พี่เคยไปซื้อคอร์สออนไลน์ของไอคนที่ติว IELTS writing อย่างเดียวของออสเตรเลียถูกไหมฮะ
แล้วก็ต้องมานั่งแชร์เพราะฉะนั้นสิ่งที่เกิดขึ้นคือในเคมบริดจ์ใช้ไม่ได้หมายถึงว่าในเคมบริดจ์ถ้าเกิดว่าอยู่จัดตามแบรนด์ที่อยู่หลังเล่มเนี่ยมันไม่เวิร์กเอาง่ายๆคืออย่างนั้นเพราะว่าไอ้สเปคมากกว่านั้นเยอะนะครับก็เลยต้องพูดว่าไรจิ้งก็ไม่ต้องเอ็กสเปคมากแล้วกันนะที่สุดของที่สุดได้แค่ไหนเอาแค่นั้นจบส่วนสปีกิ้งครับสปีกิ้งนี่พี่เชียร์เรามากเลยนะเอายังไงดีเป็นไงบ้างอ่ะลองคิดว่าได้ 7.5 มั้ยจะพยายามจะพยายามพูดได้ก็ฟังอยู่เรื่อยๆใช่วิธีการนะครับสปีกิ้งเนี่ยอันนี้ recommend ให้ต่างไปจากเดิมแล้วกันเนื่องจากว่า milestone ของเราเนี่ยเราต้องเปลี่ยนสกอร์แล้วเพราะฉะนั้นเนี่ยพี่ให้เราพูดเนี่ยให้เราพูดภายในครึ่งชั่วโมงให้ได้ประมาณ let's say ว่าทั้งทัก2ทัก3เนี่ยให้ได้ topic ภายในlet's say ว่า topic ที่2 3นาทีคิวการ์ดเนี่ย3นาทีถูกมั้ยฮะแล้วก็ discussion topic ประมาณ 5-6 นาทีเพราะฉะนั้นเอาง่ายๆคือ topic 1เนี่ยจะใช้เวลาประมาณ10นาทีในการ finish ในแต่ละ topic let's say ว่าสมมติอยู่ต้องพูดเรื่อง vacationมันก็จะมี discussion vacation ต่อให้เสร็จภายใน10นาทีถูกไหมฮะเพราะฉะนั้นวันหนึ่งที่ต้องพูดคือครึ่งชั่วโมงก็ต้อง handle ให้ได้5 topic เพื่อดึง fluency ให้เป็นแบรนด์8เก็ตไหมครับก็ต้อง work hard เบอร์นั้นเลยใช่แล้วก็ฟังไอ้เคิร์ดเพื่อปรับหมายถึงว่าปรับการ practice คือ practice ถ้ามัน practice เดิมๆมันก็ไม่ขึ้นถูกไหมครับทีนี้เนี่ยพอ practice ให้มัน flow ตาม fluency แล้วปุ๊บเนี่ยก็ไปฟังเคิร์ดซะฟังว่าแบบเอ้ยเคิร์ดมันสอนอะไรบ้างก็ต้องมานั่งจดว่าอีเดียมโน่นนี่นั่นที่เขาแบบเพราะเขาแชร์ท็อปิกเยอะมากเท่าที่พี่ดูนะพี่ดูประมาณก็ดูเกือบหมดแล้วแต่ว่าคิดว่า useful มากก็เลย recommend ให้ดูแล้วก็เขาสอนช้าละเอียดด้วยนะครับแต่ประมาณแบบให้เวลากับการดูมันเต็มที่ก็ครึ่งชั่วโมงนะครับก็สำหรับ speaking พี่คิดว่าน่าจะ beat 7.5 ได้โอเคนะ sound reasonable ประมาณนี้ก็งั้นWe have to say goodbye. See you tomorrow. นะครับต้องมั่นใจโอเคครับงั้นก็ finish close ไม่อยากได้นะ 7.5 ถ้าสมมติว่า 7.5 ที่ speaking ใช่ไหมลอง expect คร่าวๆก็ได้สมมติทิ้งท้ายนะครับอันนี้คือ high ไปนะlistening ตอนนี้ 7.5 listening 7.5 พี่เปลี่ยน expectation เป็น8listening เรายืนพื้นอยู่แล้ว 7.5 ถูกไหมฮะ reading let's say ว่า reading เนี่ยเอาสักเต็มที่คือ expect สูงสุดคือ 7.5 โอเคไหม writing 7ครับขออนุมานไป7ก่อนไม่ถึงว่า writing ไม่เป็นไรแต่ว่าพี่โค้ชเต็มที่อยู่แล้วนะฮะเพียงแต่ว่าด้วยความที่สกิลมันเบอร์สุดไม่ลุ้นไม่ได้ด้วยช่างมันนะครับspeaking พี่อยากให้เราได้8อันนี้ expectation ก่อน8เหรอไม่คะแนนเนี่ยมันนี่เป็น expectation ที่ได้ 7.5 แบบไม่นี่เป็น 7.5 เกือบปัดเป็น8ด้วยนะเนี่ยไม่คืออันนี้คือเบอร์ที่เราต้องมั่นใจหมายถึงว่าเลขที่เราต้องมั่นใจคือระดับนี้แต่คะแนนจริงอ่ะผมลบไป 0.5 ทุกแบรนด์มันคือคะแนนจริงเก็ทป่ะเท่าที่พี่โค้ชมันจะประมาณนี้นะครับก็คือส่วนใหญ่อ่ะเราก็จะให้เด็กเนี่ยคิดเองก่อนว่าแบนสูงสุดตามสกิลที่อยู่รู้สึกด้วยด้วยนะหมายถึงว่าอยู่อาจบวกลบเองได้เพราะฉะนั้นเนี่ยมันจะมี worst case กับกลางๆแล้วก็กับ maximum พูดง่ายๆคือมันจะมี minimum mean แล้วก็ worst case let's say ว่าถ้าต้องเป็นเลข3ตัวอันนี้คือพี่พูดถึง highest เลขที่อยู่จะได้ก็คือประมาณ 7.5 กับ7 worst case คือ7 get ยังเพราะฉะนั้นก็ลดไปเรื่อยๆถูกไหมอันนี้ reading มันก็จะเป็นmedian ของเราก็จะเป็น7กับ worst case คือ 6.5 เก็ทมั้ยฮะแล้วก็ตัวนี้ก็จะเป็น 6.5 กับ worst case คือ6let's say ว่าเป็นอย่างงี้ตัวนี้8ก็จะเป็นที่เราน่าจะได้ก็คือจะประมาณสัก 7.5 กับ worst case คือ7เพราะฉะนั้นอยู่เอาเลขสุดท้ายมันจะได้เท่าไหร่อันนี้คือ worst case ถูกมั้ยฮะอันนี้คือ6.625มันจะเป็น 6.5 ถูกไหม worst case ของเราแบนณวันนี้ก็คือ 6.5 แต่ถ้าเกิดว่าผมผลักไปเป็นเลข mean ปุ๊บมันก็จะเป็นอันนี้น่าจะ7แล้วล่ะเพราะดู7หลายตัวแล้ว
จ็ดจุดห้าด้วยซ้ำถูกป่ะอันนี้เจ็ดจุดหนึ่งสองห้าเจ็ดจุดหนึ่งสองห้าก็จะเป็นเจ็ดเพราะฉะนั้นเลขนี้ผมต้องรีมายครับเป็นเจ็ดปากลางสมมุติบิงโกแบบทั่วราชอาณาจักรลองลุ้นตัวสุดท้ายสิ8 7.57 กับ8ครับผมว่ามันได้8ได้8เลยใช่ไหมโอเคงั้นเตรียมตัวเหมือนให้ได้8เตรียมตัวเหมือนให้ได้8แล้วคะแนนตอนนี้ 7.625 7.625 ก็เป็น 7.5 ปัดลงครับ 7.5 ปัดลงแต่คะแนนมันก็แวรี่ไปอีกนะเพราะว่ามัน unpredict นิดนึงขึ้นอยู่กับวันสอบของเราด้วยนะครับแต่พี่คิดว่าคร่าวๆเท่าที่โค้ชเนี่ยค่อนข้างกังวล reading มากก็เลยฝึกวันหนึ่งก็แบบ3 passage แต่ว่าคะแนนมันก็ยัง stable อยู่ที่ 6.5 ประมาณนี้ 6.5 ถึง 7มี7โผล่มาอันนึงอ่ะที่เหลือจะ 6.5 อะไรอย่างเงี้ยไม่เราสามารถฟิกอย่างเงี้ยสมมุติ 7.5 6.5 6.5 7.5 มันจะได้7อยู่มั้ยถ้าสมมุติ listening ถ้า 7.5 2ตัว 6.5 จะได้7เพราะว่าถ้าผมจ่าย 0.5 ไปที่อันนั้นมันจะเป็น7หมดเลยมันจะเป็น7กรีเป็ดผมคิดว่าแบรนด์ผมสมมุติพี่ไฮไลท์อ่ะมันจะมีความเป็นได้แบบเบอร์นี้ป่ะถามตัวเองก่อน Let's say ว่า 7.5 2ตัว 6.5 2ตัวยังไงก็เป็น7ถูกไหมตัวนี้ใช่ผมจำเลขนี้ไปแล้วกันผมจำเลขไฮไลท์ไปแล้วกันแล้วก็มันก็จะเป็นไม่คือผมต้องคิดเรื่องตัวเลขพวกนี้ตลอดเวลานะครับเพราะว่าเราจะรีมายตัวเองได้ดีกว่าแต่พี่ก็ต้องแบบโค้ชให้แบบสำรองหมายถึงว่าพอรับพี่บอกเลขเนี่ยมันไม่ฟิกสักตัวหนึ่งนะครับแต่เพียงแต่ว่าก็ต้องบอกคะแนนมินกับคะแนนมากที่สุดให้เราแบบประเมินแล้วก็เวทเองเพราะฉะนั้นดูความเป็นไปได้แล้วพี่คิดว่านะเบอร์ที่ออกน่าจะเป็นเลขประมาณนี้แต่ขอให้overall เป็น7นะครับจะเป็น 6.75 ปัดก็ไม่ซีเรียสนะครับขอให้มันแบบlet's say ว่าเป็นอย่างนั้นนะเพราะฉะนั้นคะแนนก็จะแรงค์จะพูดอย่างถ้าสมมติว่า listening กับ speakได้มีนจริงๆ writing worst case ก็ยังเจ็ดอยู่นะ writing worst case 6นะมันยังเป็น7อยู่ใช่ไหมใช่ใช่ okay. เพราะตอนนี้ถ้าเป็นที่ไฮไลท์มันจะเป็น7ทวนเลย7ลบลง0 2 5ได้อีก2ถ้าเกิดว่าเป็น6มันจะเป็น6 7 5ปัดขึ้นใช่มั้ยถ้าเป็น6มันจะเป็น6 6.875มันยังได้อีกตัวมันก็ยังเป็น7ใช่play safe นะครับอีกรอบหนึ่ง 7.5 listening ไม่คือผมอ่ะต้อง expect มากกว่านั้นคือเลขจริงที่ผมต้องได้คือ 7.5 หมายความว่าผมต้องได้35ข้อ expect 8ใช่เพราะว่า practice กับวันจริงไม่เหมือนกันนะไม่เหมือนกันอันนี้พี่ต้อง remind ไว้อย่างเงี้ยนะครับเพราะฉะนั้นเนี่ย reading ต้องทำให้ได้30ขึ้นอย่างเดียวถึงจะได้ 6.5 โอเคนะส่วน writing พี่โค้ชเวลาเนี่ย reading 30ขึ้นมันเป็น7 odd หมายตอนฝึกไงตอนฝึกเพื่อให้แบบ play safe ว่าเฮ้ยหลุดแบบ spelling ผิดก็หายไป1ข้อเป็น29อะไรอย่างเงี้ยสมมตินะแต่ว่าต้อง remind ทั้งหมดนะครับแต่ writing เนี่ยต่อให้พี่คอมเมนต์ว่ามันได้7เนี่ยก็ยังลุ้นไม่ได้อยู่ดีอันนี้พี่ remind ว่าอย่างงี้เพราะฉะนั้นเนี่ยขึ้นมามากที่สุดน่าจะอยู่ที่ 6.5 ถึง 7 นี่แหละแต่พี่นะว่าก็ practice ผมว่าน่าจะได้อยู่นะ 6.5 เพราะว่ามันมีครั้งนึงผมได้มีข้อนึงผมได้ 5.5 แล้วก็มันเขียนแยกมาเยอะเหมือนกันโอเคได้นี่ก็ดีขึ้นเยอะแล้วนะครับแม่พี่ก็สัมผัสอย่าเพิ่งท้อนะเพราะพี่สัมผัสได้ว่า progress แต่ว่ามัน expect ไม่ได้มัน unexpected เพราะฉะนั้นเราก็ไม่ทราบนะครับแต่ speaking ไปถึงว่ะ 7.5 ยังได้เลยขอให้ practice แบบ intense practice นิดหนึ่งแล้วกันนะแบบทุกวันนะฮะแล้วก็วันที่จะไปก็เอาแต่ speaking ก็ได้ฮะเอาแต่ speaking ให้มันแบบขึ้นไปเลยขึ้นแบบให้เขาตกใจอะไรอย่างเงี้ยเลยนะโอเคไหมมาคร่าวๆมานี้นะครับแต่ว่าช่วงนี้ก็เลขเนี่ยพี่ต้องรีมายให้เราฟังทุกวันเนี่ยเพียงแต่ว่า practice ก็ตามนั้นเลยนะครับเดี๋ยวเรามันเจอกันอีกพรุ่งนี้นะครับพรุ่งนี้พี่กำลังคิดอยู่ว่าจะเอา reading หรือว่าเอา speakinglistening ก็ได้นะเดี๋ยวพี่ถาม cover เอาแล้วกันเดี๋ยวว่าพี่กะว่าแพลนว่าจะเอา reading พี่กะว่าจะเน้น reading แต่ว่าเดี๋ยวจะเอา speaking ก็ได้เหมือนกันก็เลยอีกน่าจะ cover อยู่นะครับโอเคเดี๋ยวผมไปฝึก listening อยู่แล้ว alright good โอเคงั้นก็น่าจะโอเคละโอเค see you tomorrow bye ครับสวัสดีครับ